އައްސަލާމު ޢަލައިކުމް. އެސްއެސްޓީވީ ބަލަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ 12:04ގެ ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝާނިޔާ ޝަރީފް. ދެން އަޅުގަނޑުމެން މިރޭގެ މި ޕްރޮގްރާމް މި ހާއްސަކޮށްލަނީ މި ސަރުކާރަށް އަހަރެއް ފުރުމާ ގުޅިގެން މި ސަރުކާރުގެ ސިޔާސަތުތަކާ ގުޅޭގޮތުން އިދިކޮޅުގެ ފަރާތްތަކުން މި ފާހަގަކުރާ މުހިއްމު ކަންތައްތައް ނުވަތަ މައުލޫމާތުތައް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑާއެކު ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އިދިކޮޅު އެމްޑީޕީގެ ޗެއާޕާސަން ފައްޔާޒް އިސްމާއިލް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ މި ޕްރޮގްރާމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ އަޅުގަނޑު އަހާލާ ހިތްވޭ، އެމްޑީޕީގެ ސަރުކާރު ނިމި ދެން އުފެދިގެން މިއައީ ރައީސް މުއިއްޒުގެ ސަރުކާރަށް އަހަރެއް ފުރިގެން މިއައީ މިއަދު. ދެން ޖުމްލަ ގޮތެއްގައި އާ ސަރުކާރާ މެދު ކީކޭތޯ ދަންނަވާލަން ބޭނުންވަނީ؟ ވަރަށް ބޮޑު ސުވާލެއް ހަގީގަތު ތި ކުރެއްވީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަކީ އިދިކޮޅު ވެސް މެ. އެހެން ނަމަވެސް ބައެއް ހަގީގަތްތައް ހުންނާނެ އިދިކޮޅުން ވެސް ދައްކާއިރުގަ. މި އަޅުގަނޑުމެންނަށް ސިފަ މި ކުރެވެނީ އެއްވެސް އަމާޒެއް ނެތް ސަރުކާރެއް ގޮތުގަ އިނގޭތޯ. ދެން އަޅުގަނޑު އުނބަށް ޖަހާ ސަރުކާރެކޭ ދަންނަވާކަށް ނެތީމަ އެއަށްވުރެ ވެސް އަދި މާ އަޅުގަނޑުމެންނަށް ބިރުވެރި ހާލަތެއްގަ މި ސަރުކާރުގެ ކަންކަން މި ފެންނަނީ އިނގޭތޯ. ރައްޔިތުން ހަމަ ލުއި ފަސޭހަކޮށް ދިރިއުޅެމުން ގޮސްގޮސް ހުރި ވަރުގަދަވަމުން ގޮސް އޮތް އިގްތިސޯދަކާ އެއްކޮށް މި ސަރުކާރުން ހަވާލުވެ، މިއަދު މިހިސާބަށް އައިއިރުގަ މުޅި ދިވެހިރާއްޖޭގަ އެއްއަޑަކުން ރައްޔިތުންނަށް އޮތް ދަތިތަކާ، އުނދަގޫތަކާ، ބިރުވެރިކަމުގެ ވާހަކަ ދެކެވެމުން މިދަނީ. އަދި ސިޔާސީ ހައްގުތަކުގެ ވާހަކަ އެއްކިބާ ކޮށްފަ މިދަންނަވަނީ އާއްމު ރައްޔިތު މީހާގެ ހާލަތުގެ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑުމެން ކޯވިޑުގެ މި ބޮޑު ޕެންޑެމިކުގަ ވެސް ރައްޔިތުންނަށް އެ ތަކުލީފު ނުވެ، ރައްޔިތުންގެ ދިރިއުޅުން ހަލާކުވެގެން ނުގޮސް ވާނެ ގޮތްތަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އައީ. މިއަދު މި ހާލަތުގަ އެބޭފުޅުން ރައްޔިތުންނަށް ވައުދުވީ އެއްވެސް ކަމެއް ނުކޮށްދެއްވާ. އަދި ވައުދުވީ ތިމަންނަމެންނަށް މިކަން ކުރަން އިނގޭ، ގައުމު އޮތީ ދަރަނިވެރިވެފައޭ، އިޤްތިޞާދު ވަނީ ހަލާކުވެފައޭ ވިދާޅުވެ އައިސް ގައުމާ ހަވާލުވެ، މިއަދު މިއޮތީ އިޤްތިޞާދު ފުނޑެމުން މިދަނީ، ދައުލަތުގެ މާލިއްޔަތު މިއޮތީ ފުނޑުފުނޑުވެފަ، ރައްޔިތުން ބިކަވެފަ، އިނގޭތޯ؟ ހުރިހާ ސިނާއަތްތަކެއް ހަލާކުވެގެން ގޮއްސަ. ދެން އައިސް މި ވޭތުވެދިޔަ 20އަކަށް އަހަރު ތެރޭ ދިވެހި ރައްޔިތުން މި ހޯދި މިނިވަންކަމާ ހައްގުތައް، އެ ހުރިހާ ހައްގުތަކެއް ނިގުޅާ ގަތުމުގެ ފެހި ސިގްނަލްތައް ކޮންމެ ދުވަހަކުމެ މި ފެންނަނީ. މީޑިއާގެ މިނިވަންކަން މިސާލަކަށް އެ ހުށަހަޅުއްވާފައި ބިލު. ދެން އަޅުގަނޑުމެންނެއް ގަބޫލެއް ނުކުރަން އެއީ ދިވެހި ސަރުކާރުގެ ވާހަކަ ދެކެވިގެން އެޓާނީ ޖެނެރަލް އޮފީހުން ޑްރާފްޓް ކޮށްގެން އަމިއްލަ މެމްބަރެއް ލައްވާ ހުށަހެޅިފައި ބިލެއް ނޫން ކަމަކަށް އިނގޭތޯ. އެކަމަ އެ ބިލު ވެސް އެ ހުށަހަޅުއްވާފައި އޮތީ މި ފާޑުކިޔުން އެއްކޮށް ނައްތާލަން، ފާޑުކިޔުން ނައްތާލެވިއްޖެ ކަމަށް ވަންޏާމު ހުދުމުހުތާރު ވެރިކަމަކަށް އޮތް އެންމެ ބޮޑު ހުރަސްއެއް ނައްތާލެވުނު. އެހެން އަޅުގަނޑު ދެކެނީ މި ސަރުކާރު ހަމަ އެއްކޮށް ފެއިލްވެފަވާކަން، އަދި އެއްވެސް އަމާޒެއް ނެތްކަން، އަދި އެއްވެސް ގާބިލުކަމެއް ނެތްކަން، ރައްޔިތުންނަށް އަބަދުމެ އޮޅުވާލާ ދޮގުހަދާ، އަދި ހަމަ ހުދުމުހުތާރު ވެރިކަމެއް މި ގައުމުގަ ގާއިމްކުރަން މަސައްކަތް ކުރައްވާ މަކަރުވެރި ދޮގު ވެރިކަމެއްގެ ގޮތުގަ. ދެން މި ސަރުކާރުން ތަކުރާރުކޮށް ބުނާ އެއް ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލާނެ. އޭގެ ތެރޭގަ މި ވާރުތަވި ދަރަންޏާ ގޯސް އިގްތިސޯދީ ހާލަތުގެ ވާހަކަ މި އަބަދުވެސް ތަކުރާރުކޮށް ދައްކަމުންދާ ވާހަކައެއް. ދެން މި އަލުން ބަލުން 2025ގެ ބަޖެޓްގަ ވެސް ކަންކަން ތަރުތީބު ކުރަން ޖެހުނު ކަމަށް އެބަ ބުނޭ ސަރުކާރުގެ ފަރާތްތަކުން. ދެން ފައްޔާޒަކީ މިދިޔަ 5 އަހަރު ވެސް އިގްތިސޯދީ ކަންކަމާ ބެހޭ ވަޒީރުކަން ކުރައްވާފައިވާ ބޭފުޅަކަށް ވުމާއެކު، އަޅުގަނޑު އަހާލާނަން އެމްޑީޕީން ވެރިކަމުން ފޭބިއިރު ރާއްޖޭގެ އިގްތިސޯދު އޮތީ ހަމަ ހަގީގަތުގަ ވެސް އެހާ ބޮޑު އަނދަވަޅެއްގެ ތެރޭގަތޯ؟ މި ފުރަތަމަ ކަމަކަށް، ކާކު ބުނެގެންތޯ ހަވާލުވީ މިއާ؟ އިނގޭތޯ؟ އެއީ މިހާރު ރައްޔިތުން ކުރިމަތި ކުރަން ޖެހޭ ސުވާލެއް. އަޅުގަނޑުމެންގެ ވެރިކަން ކުރިގޮތް ކަމުނުގޮސްގެން އިގްތިސޯދީ ހާލަތު ކަމު ނުދެޔޭ، ގައުމު ދަރަނިވެރިވެފައޭ، ބަނޑަށްޖެހެނީއޭ. މި ހުރިހާ ވާހަކައެއް ދައްކަވާފަ ހަމަ އެއާ ވިދިގެން ރައްޔިތުންނަށް ދެއްވި ކަށަވަރު ކަމަކީ، ޔަގީން ކަމަކީ، ތިމަން މަނިކުފާނަށް އެނގޭ މި މެނޭޖް ކުރަން. އިނގޭތޯ؟ ވީޑިއޯ ކޮޅެއް ވެސް ވަރަށް ވަރުގަދަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ވީޑިއޯ ކޮޅެއް ވެސް އަޅުގަނޑުމެން ދެކެން. މި ވެގެން އުޅޭ ކަމަކީ މެނޭޖް ކުރަން ނޭނގިގެންނޭ، ކަންކަން ހުރީ ރަނގަޅަށޭ. އިނގޭތޯ؟ އިގްތިސޯދު އޮތީ ރަނގަޅަށޭ، މެނޭޖް ކުރަން ނޭނގިގެން ގޮސް ދަރަނިވެރިވަނީއޭ، އިގްތިސޯދު ހަލާކުވަނީއޭ. އެހެން އެކަން އެނގިގެން މިއާ މި ހަވާލުވެވަޑައިގެންނެވި ފުރަތަމަ ކަމަކަށް. އެ އިގްތިސޯދު ރަނގަޅަށް އޮތަސް، ގޯސްކޮށް އޮތަސް، އެބޭފުޅުންނަށް ނޭނގި ހަވާލުވެވުނު އެއްޗެއް ނޫން، ބަޔަކު ބުނެގެން ހަވާލުވި އެއްޗެއް ނޫން، ވާރުތަވި އެއްޗެއް ނޫން މީކީ. އިނގޭތޯ؟ އެހެމަ ދެން ނިކުމެ ކުރީ ސަރުކާރުން މިހިންނޭ މިހިންނޭ ކިޔާފަ އެއްއަހަރު ހިފަހައްޓާލާފި. ދެން ކުރިއަށް އޮތް އެއްއަހަރު ވެސް ހަމަ އެގޮތަށްތޯ ހިފަހައްޓާލަނީ؟ އެއީވެސް އުފެދޭ ސުވާލެއް. ދެން އިޤްތިޞާދީ ހާލަތުގެ ވާހަކަ ދައްކަވާއިރު، ސިޔާސީ ގޮތުން ކޮންމެ ވާހަކައެއް ކޮންމެ ބަޔަކު ދެއްކި ކަމުގަ ވިޔަސް، މިއަދު އާއްމު ރައްޔިތުންނާ ވިޔަފާރިތަކަށް ވަރަށް ސާފުކޮށް އެބޭފުޅުންނަށް އިހުސާސް ކުރެވޭނެ އޭރުގެ އިޤްތިޞާދު ހާލަތާ މިއަދުގެ އިޤްތިޞާދީ ހާލަތު. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވެރިކަމާ 2018 ވަނަ އަހަރު ހަވާލުވީ އިރުގަ، އިޤްތިޞާދު ގާތްގަނޑަކަށް އޮތީ، އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 88 ބިލިއަން ވަރުގެ އިޤްތިޞާދެއް. އިނގޭތޯ؟ ކޮވިޑުގެ އެއޮއް ބޮޑު ވަބާގަ އިޤްތިޞާދު ހަމަ ވަރަށް ބޮޑަށް ގޮސް 90 ކޮންމެސް ބިލިއަނަކުން އިޤްތިޞާދު ދަށަށް ދިޔަ. އިނގޭތޯ؟ ގޮސްގެން އަޅުގަނޑުމެން އޭރު ކުރި މަސައްކަތަކީ، ސަރުކާރެއް އޮތުމުގެ ބޭނުމަކީ އޮތް ދިމާވާ ހާލަތްތަކަށް ސަރުކާރުން ހައްލުތަކެއް ހޯދާގެން ރައްޔިތުންނަށް، ގައުމަށް ހެޔޮ ގޮތްތަކެއް ހޯދުން. އިނގޭތޯ؟ އެހެންމަ އަޅުގަނޑުމެން މި ވިސްނިފައި ހާލަތެއް ނޫން ކޮވިޑުގެ ހާލަތަކީ. އެހެންނަމަވެސް އެ ހާލަތު ޖެހުނީމާ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯއަކު ނޯންނާނެ ކޮވިޑުގެ ވާހަކަ ހަމަ ގައިމުވެސް. އިނގޭތޯ؟ އެހެންނަމަވެސް އެ ހާލަތު ދިމާވީމާ އަޅުގަނޑުމެންނަށް ޖެހުނީ އެ ހާލަތުގަ ދިވެހިރާއްޖެ ސަލާމަތް ކުރެވޭނެ ގޮތްތަކެއް ހޯދަން. އޭގެ ތެރޭ އެންމެ މުހިއްމު ކަމެއް، އަހައްމިޔަތު ކަމެއް ރައީސް ސޯލިހު ދެއްވީ ދިވެހިންގެ ސިއްހަތުގެ ރައްކާތެރިކަން. އަޅުމެންގެ ސިއްހީ ނިޒާމް އޭރު އޮތީ ވަރަށް ދެރަކޮށް، ވެންޓިލޭޓަރުގެ ވާހަކަ ދައްކާއިރު އޭރު ދިވެހިރާއްޖޭގަ އިނީ 10 ނޫނީ 20 ވެންޓިލޭޓަރު. އިނގޭތޯ؟ އަޅުމެންނަށް ޑޮކްޓަރުން ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު ބުނަމުން އާދޭ، 200 300 ވެންޓިލޭޓަރު ވަގުތުން ވަގުތަށް ނުލިބިއްޖެ ކަމަށް ދިވެހިރާއްޖޭގެ 5000އެއްހާ މީހުން މަރުވާނެ ވާހަކަ. އިނގޭތޯ؟ އެ އަދި އެހެން ވާހަކައެއް، ވެންޓިލޭޓަރުގެ ވާހަކަ ބާއްވަވާ. މިހާ ބޮޑަށް މުޅި ދިވެހިރާއްޖެ އެއްކޮށް ބަންދުވެ، ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ސިނާއަތް ކަމަށްވާ ޓޫރިޒަމް ސިނާއަތް އެއްކޮށް ހުއްޓުމަކަށް ގެނެސް ބަންދުވެފަ އޮވެފަ. މި ހާލަތުގަ އަޅުމެންގެ އިޤްތިޞާދު 90 ބިލިއަނަށް ޖީޑީޕީ ދަށްވެފަ އޮވެ. އަޅުގަނޑުމެން ކުރި މަސައްކަތަކީ، އިޤްތިޞާދު މި ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ޕްލޭންތަކެއް ކުރި. އިނގޭތޯ؟ އެ ޕްލޭންތަކުގެ އަލީގަ އަޅުގަނޑުމެން އެ އިކޮނޮމިކް ރެސްޕޮންސް ޕްލޭނެއް އަޅުގަނޑުމެން ތައްޔާރު ކުރީ. އޭގަ ބެލީ ފުރަތަމަ ކަމަކަށް، ރައްޔިތުންގެ ފުރާނަ ރައްކާތެރި ކުރޭނެ ގޮތްތައް. ދެން ބެލީ ރައްޔިތުން ދިރިތިބެވޭނެ، މިދެންނެވި ރައްޔިތުންގެ ހާލަތު ފުނޑުފުނޑުވެގެން ނުދާނެ ގޮތްތަކެއް. ދެން އަޅުގަނޑު ބެލީ ވިޔަފާރިތައް އިނދަ ނުޖެހި ހިފަހައްޓާލެވޭނެ ގޮތެއް. ކިރިޔަ ކިރިޔާ ނޭވާއެއް ލާން ނަމަވެސް އެ އެއްކޮށް ފުނޑުފުނޑުވެގެން ދިޔަ ނުދިނުން. އޭގެ ބޭނުމަކަށްވީ ބައެއް ގައުމުތަކު ދޫކޮށްލި ވާނެ އެއްޗެއް ވާން. ވަރަށް ހަރަދު ކުޑަވި ސަރުކާރަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ މީ އިލާހީ ކަމެކޭ ދިމާވެގެން. އެހެން އަޅުގަނޑުމެން ދެން މިއަށް ކުރަން މާބޮޑު ކަމެއް ނެތޭ. އެކަމަ އަޅުގަނޑުމެން ދެކުނީ ސަރުކާރެއްގެ ކަމަކީ އެއަށް ކުރެވެން ހުރި އެންމެހާ ކަންތައްތަކެއް ކުރުން. އެގޮތުން އެ ކުރެވުނު ކަންކަމުގެ ސަބަބުން 2022 ވަނަ އަހަރުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އަޅުމެންގެ ޖީޑީޕީ އަނެއްކާ އަނބުރާ އިޔާދަވީ 90 ބިލިއަނަށް. 2019ގަ އަޅުގަނޑުމެން 18ގަ ހަވާލުވި ވަރަށް ވުރެ ބޮޑުކޮށް. އިނގޭތޯ؟ ހަމަ އެގޮތަށް އައިސް 2023 ވަނަ އަހަރު އަޅުގަނޑުމެން ދޫކޮށްލާ ދިޔައިރުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 100އަށް ވުރެ މައްޗަށް އަޅުމެންގެ ޖީޑީޕީ އަރާފަ އޮތީ. އެހެންމަ އިޤްތިޞާދު ބަލާ ހުރިހާ މިންގަނޑުތަކަކަށް ބަލާފިއްޔާމުން، ފުރަތަމަ ކަމަކަށް އަޅުމެން ހަވާލުވީ އިރަށްވުރެ އަޅުމެން ދޫކޮށްފަ ދިޔައިރުގަ އަޅުގަނޑުމެންގެ ޖީޑީޕީ އޮތީ މަތީގަ. އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް، މިކަން މިގޮތަށް ކުރަން މެދުވެރިވި ކޮވިޑުގެ މި ކަންކަމާ ގުޅިގެން ކުރަން ޖެހުނު ކަންކަމުގެ އެއް ނަތީޖާއަކީ އިޤްތިޞާދު ހިފަހައްޓާ ބައުންސް ބެކް، ބާރަށް ބައުންސް ބެކް ވެގެން ހަމަ ބާރު ސްޕީޑުގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަށްދާން ޖާގަ ލިބުން. އެހެންނަމަވެސް އޭގެ އެބަ އަގެއް، އަޅުގަނޑުމެން އަގެއް ދައްކަން ޖެހުނު. އެ އަގަކީ ދަރަނި ނަގާގެން އެކަން ކުރަން ޖެހުނީ. އިނގޭތޯ؟ އެހެންމަ ދަރަނި ބޮޑުވި، އެއީ ތެދެއް. އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 19 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ކޮވިޑާ އެއްކޮށް ދައުލަތުގެ ސީދާ ރެވެނިއު ގެއްލުން. އަދި މުޅި އިޤްތިޞާދަށް ގެއްލުނު ވަރު އަޅުގަނޑަކަށް މިތާ އިނދެފަ ދަންނަވާކަށް ވެސް ނޭނގެ. އިނގޭތޯ؟ މިސާލަކަށް ހަމަ ގައިމުވެސް ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވާނެ. 1.5 ކަންނޭނގެ، 6 ކަންނޭނގެ ޓޫރިޒަމް އެރައިވަލް ހުރިއިރުގަ، އެ އަހަރު ބަންދުކޮށްގެން 2020 ވަނަ އަހަރު 5 ލައްކައަށް އެރައިވަލްސް ތިރިވި. އެހެން ހަމަ ގައިމުވެސް ދެބައިކުޅަ އެއްބަޔަށްވުރެ ބޮޑަށް އެރައިވަލްސް ތިރިވި، ތިބޭފުޅުން ވިސްނަވާ މުޅި އިޤްތިޞާދަށް އޭގެން ކުރާނެ އަސަރު. އެހެންމަ މި ހުރިހާ ކަމެއްގެ އަލީގަ އަޅުގަނޑުމެން ހަވާލުކުރި އިޤްތިޞާދު އޮންނާނީ ހަމަ ވަރަށް ވަރުގަދަޔަށް. އިޤްތިޞާދީ ހުރިހާ މިންގަނޑުތަކަށް ބަލާ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު އޮންނާނީ ވަރަށް ވަރުގަދަޔަށް. ދިވެހިރާއްޖޭގެ ވިޔަފާރިތައް ތިބޭނީ ވަރުގަދަކޮށް. އެހެންނަމަވެސް ދައުލަތުގެ މާލިއްޔަތުގަ ގޮންޖެހުންތައް ހުރި. އެއީ މި ދެންނެވި ދަރަނީގެ ވާހަކަ. އިނގޭތޯ؟ ދެން ދަރަނީގެ ވާހަކަ ދައްކާއިރު، ދަރަނި ދެއްކުމަށާ ދަރަނި މެނޭޖް ކުރުމަށް އަޅުގަނޑުމެން ގެންގުޅުނިން ޕްލޭންތަކެއް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މި އެންމެ ފަހުން މި ބޭފުޅުންނާ އެއްކޮށް 2023ގަ އަޅުގަނޑުމެން ހުށަހަޅާފައި ބަޖެޓުގަ އޮންނާނެ ރެވެނިއު އިންކްރީޒް ކުރެވޭނެ މެޝާސްތަކެއް. އޭގެ ތެރޭގަ ޖީއެސްޓީއާ ޓީޖީއެސްޓީ ބޮޑުކުރުން ހިމެނޭ. އޭގެ މަންފާ ހަގީގަތުގަ މި ކުރީކީ އަޅުގަނޑުމެންނަކަށް ނޫން. އިނގޭތޯ؟ މިހާރު މި ސަރުކާރަށް އޭގެ ބޮޑު މަންފާއެއް ކުރަމުން އެދަނީ. އެހެމަ އަޅުގަނޑުމެން އިރަށްވުރެ މި ބޭފުޅުންނަށް ޓެކްސްގެ އާމްދަނީ ލިބެމުން ދާ މިންވަރުވެސް އެތައް ގުނައެއް އިތުރުވެފައި ހުރީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ހުރީ މިހާރު މި ބޭފުޅުން ކުރިއަށް ގެންދަވާ ސަބްސިޑީއާ މި ހަރަދު ކުޑަކުރުމުގެ މި ޕްލޭން. އެވެސް އަޅުގަނޑުމެން ކެބިނެޓުން ފާސްކޮށް، އެ އަހަރުގެ ބަޖެޓުގެ އެ މެޝާސްތައް ހުންނާނީ ލާފަ، ފާސްކޮށްފައި ބަޖެޓުގަ. އެހެން ނަމަވެސް، މި ސަރުކާރަކުންނެއް އެ ބައެއް އިމްޕްލިމެންޓެއް އަދިއެއް ނުކުރައްވާ. ނުކުރައްވާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޓެކްސްއާ ދައުލަތުގެ ރެވެނިއު އެތައް ތަނަކުން އިތުރުވެގެން ގޮއްސަ ވާ އިރުގަ ވެސް، ހަރަދު، ރައްޔިތުންނަށް ކުރަންޖެހޭ ހަރަދު ނުކޮށް، އެކަމު ހަރަދު ބަޖެޓުން ކުޑަވި ތަނެއް ނުފެނޭ. ޕީއެސްއައި ޕްރޮޖެކްޓެއް ކުރިޔަކަށް ނުދޭ، އާސަންދަޔަކުންނެއް މިހާރަކު މީހުންނަކަށް މި ހިދުމަތެއް ނުލިބޭ. އިނގޭތޯ؟ މަސްވެރިންނަކަށް ލާރިއެއް ނުދެވޭ، ކުދި ވިޔަފާރިތަކަކަށް އެއްވެސް ޕްރޮޖެކްޓެއް ނެތް. މި ހުރިހާ ކަމެއް މިހެން ހުރިއިރުވެސް ދައުލަތުގެ ހަރަދެއް ކުޑައެއް ނުވޭ. އެހެން އެއީ ކިހިނެއްވާ ކަމެއްތޯ؟ ފުރަތަމަ ކަމަކީ، 700އަށްވުރެ ގިނަ ސިޔާސީ މުވައްޒަފުން ތިމަންނާގެ ވެރިކަން ނިމޭއިރުވެސް ނުތިބޭނޭ ބުނެފަ، ފުރަތަމަ 4-5 މަސް ދުވަސް ތެރޭގަ 2000އަށްވުރެ ގިނަ ވަޒީފާ އޮތީ، ސިޔާސީ ވަޒީފާ. އަދި އެސްއޯއީތަކުގެ ވަޒީފާގެ ވާހަކަ ނުދައްކާ. އިނގޭތޯ؟ އެހެންވީމަ، މި އަޅުގަނޑުމެން ހަވާލުކުރީ ހަމަ ރަނގަޅު އިޤްތިޞާދެއް. އެހެން ނަމަވެސް، ދައުލަތުގެ މާލިއްޔަތުގެ ގޮންޖެހުން ހުރި. އެއީ ކޮންމެ ބައެއް ތިބި ނަމަވެސް، ދިވެހިރާއްޖެ ކޮވިޑުގެ ހާލަތުގަ ސަލާމަތް ކުރަން ވެއްޖެޔާމު ލޯނު ނަގަން އެބަ ޖެހޭ. ދެން އަޅުގަނޑުމެން ހަވާލުވިއިރު ގޮސް ހަމަ އެހާ ބައިވަރު ލޯނުތައް ހުރި. އިނގޭތޯ؟ މިސާލަކަށް ރައީސް ޔާމީނު މި އެއާޕޯޓް ހައްދަވަން ނެންގެވި ލޯނު އެއީ 1 ބިލިއަން ޑޮލަރު ގާތްގަނޑަކަށް. އެއީ ދައުލަތުގެ އެންމެ ބޮޑު އެއް ލޯނު. ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ ގޮތުގައި ނަގަން ޖެހޭ ލޯނެއް ނޫން. އިނގޭތޯ؟ އެއީ ޖީއެމްއާރާ އެއްކޮށް އަޅުގަނޑުމެން އެކަން ކޮށްގެން މިހާރު 2014ގަ، ބައްލަވާ، 2014ގަ އާ އެއާޕޯޓް ހުޅުވިގެން މި ކޮވިޑުގެ ހާލަތު އައުމުގެ 10 އަހަރު ކުރިން މި ގައުމަށް އެއާޕޯޓް ބޭނުން ކުރެވިގެން އެތައް އެތައް މިލިއަން ފަތުރުވެރިން އައިސްގެން އޭގެ މަންފާ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ގައިމުވެސް ވަދެފަ އޮންނާނެ. އޭގެ ބަދަލު މިވީ ގޮތަކީ އެއާޕޯޓެއް ނުހުޅުވުނު، މީހުންނަކަށް ނާދެވުނު، އެ އިޤްތިޞާދު ފުޅަލެއް ނުވި، ނުވިތާކަށް އަޅުގަނޑުމެން އެއްވެސް ހަރަދެއް ނުކުރަން ޖެހޭ، އެއާޕޯޓް ތަރައްގީ ކުރަން ނުޖެހޭ ހާލަތުގަ ބޮޑު 1 ބިލިއަން ޑޮލަރަށް ވުރެ ގިނަ ދަރަންޏަށް ބޮލުގަ އަޅާ މިއުޅެނީ. އޭގެ އިންޓްރެސްޓާ ހުރިހާ އެއްޗެއް އެއްކޮށް ކަލްކިއުލޭޓް ކޮށްލައިފަ އަރާނެ ވަރެއް އަޅުގަނޑަށް ދަންނަވަން ވެސް ނޭނގެ. އެހެން އިޤްތިޞާދީ މާހިރެކޭ ދަންނަވާއިރުގަ މި އިޤްތިޞާދަށް އެންމެ ބޮޑު އެއް ގެއްލުން ދެއްވި ބޭފުޅާ އަޅުން ދެކޭ ގޮތުގަ ރައީސް ޔާމީނަކީ. އިނގޭތޯ؟ އެހެންނަމަ މިއަދު އަޅުގަނޑުމެންގެ ޓޫރިޒަމް އިންޑަސްޓްރީ އޮންނާނީ ހަމަ އަތުނުޖެހޭ ހިސާބުގަ. މި ކޮވިޑުގެ ހާލަތު ދިމާވެގެން އަރާގަތުމަށް ވެސް އެއަށްވުރެ އިތުރަށް ފަސޭހަވީސް. އަދިވެސް އަޅުގަނޑު މިއުޅެނީ އެއާޕޯޓު ނެހެދިގެން. އެހެންވީމަ ރަނގަޅު އިޤްތިޞާދެއް އަޅުގަނޑުމެން ހަވާލުކުރީ، މާލީ ގޮންޖެހުންތައް ހުރި، ހިރާސްތައް ހުރި. އެހެންނަމަވެސް ހަމަ ތަނެއް ދޮރެއް ނޭނގިގެން މި ގެއްލުން މިވަނީ. އަޅުގަނޑު މި ގެންގުޅުއްވި އެކި އެކި އިޤްތިޞާދީ މި ސްޓްރެޓެޖީގެ ގޯސްކަމާ އަދި އަޅުގަނޑުމެންގެ ބައިނަލްއަގުވާމީ ގުޅުންތަކަށް ފުރަތަމައިނުން ވެސް ވަޑައި ލޮޅުން އަރުވާލެވުމުގެ ސަބަބުން އެ މެނޭޖް ކުރަން ދަތި ހާލަތެއްގަ އޮތް އެއްޗެއް މެނޭޖް ނުކުރެވިގެން މިއަދު އެ ވިދާޅުވާ ހާލަތަކަށް ވެއްޓިފަ އޮތީ. އަޅުގަނޑުމެން މި ދަންނަވަނީ މާދަމާ ވެސް އަޅުގަނޑުމެންނާ ހަވާލުކޮށްފިޔާމު އެންމެ ދުވަހެއްގެ ތެރޭގަ އެކަންކަން ބަދަލު ކުރާނެ ވާހަކަ. އާދެ. ކުރިއަށްވެސް މުހިއްމު ސުވާލުތަކެއް އެބަހުރި. ނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ބްރޭކަށް ދިއުމުގެ ކުރިން ފައްޔާޒު ވެސް ވަރަށް ބޮޑަށް ދަރަނީގެ ވާހަކަ ފާހަގަކުރައްވައިފި. ތަފްސީލީ ގޮތެއްގަ ދައުލަތުގެ ދަރަންޏާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާ ކުރައްވައިފި. 2026 ވަނަ އަހަރަށް ވެސް ވަރަށް ބޮޑު ދަރަންޏެއް އެބައޮތް ދެއްތޯ މެޗުއާވާ. ދެން ހަމަ އެއާއެކުގަ މި ސަރުކާރުން އެބަ ބުނޭ އެމްޑީޕީގެ ސަރުކާރު ފައިބައިގެން ދިޔައީ ދަރަނި އަނބުރާ ދައްކަން ހެދި ސޮވްރިން ޑިވެލޮޕްމަންޓް ފަންޑު ވެސް ހުސްކޮށްލާފައޭ. މި ތުހުމަތު ކުރާ އިރުގަ އެއީ އެއްވެސް ތެދެއް އެކަމުގަ އެކުލެވިގެންވާ ކަމެއްތޯ؟ މި ސަރުކާރުން އަދި ހަމައެއާއެކު ދަރަނި އަނބުރާ ދައްކަން ސިޔާސަތުތަކެއް ވެސް އެބަ ގެންގުޅޭ. ކިހިނެއްތޯ މި ސިޔާސަތުތަކާ މެދު ދެކެވަޑައިގަންނަވަނީ؟ މި ފުރަތަމަ ކަމަކަށް ދެން ހަމަ ދުވާލު މީ ރޭގަނޑޭ ކިޔާފަވެސް ވިދާޅުވަނީ. ދެން މި ތާއީދު ކުރައްވާ ބޭފުޅުން އާދެ މި މިހާރު އަނެއް ރޭގަނޑޭ މި ބުނަމުން މި ދަނީ. މީ ލިޔެކިޔުމުން ފެންނަން ހުރި އެއްޗިހި ދައުލަތުގެ. އިނގޭތޯ؟ އެމްއެމްއޭއާ ފިނޭންސް މިނިސްޓްރީއާ އަދި ޕަބްލިޝް ކޮށްފަ ހުރި ހުރިހާ އެއްޗަކުން ތި ފަންޑުގެ ހާލަތު ވަރަށް ސާފުކޮށް އެނގޭނެ. އަޅުގަނޑުމެން 2018ގަ ވެރިކަމާ ހަވާލުވިއިރުގަ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑުގަ އޮތީ 1.9 ބިލިއަން ރުފިޔާގެ ޖުމްލަ އަދަދެއް. އޭގެ ތެރޭގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މި 90 މިލިއަން ޑޮލަރު ހިމެނޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ފައިބައިގެން 2023ގަ ދިޔައިރުގަ 7.7 ބިލިއަން ރުފިޔާ އެ ފަންޑުގަ ހުންނާނެ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ 130 މިލިއަން ޔޫއެސް ޑޮލަރު ހުންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ 2018ގަ ޖުމްލަ 1.9 ބިލިއަން އޮތް ފަންޑެއް 7.7ކަށް އެރީމާ، އެ ހުސްވެފަ އޮތްކަމަށް ވިދާޅުވަންޏާ އެއީ އަދުރޭއާ ފަޔާޒުގެ ހިސާބު ޖެހުން ކަހަލަ ކަމަކަށް މިވީ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑާ އަދުރޭއާ ޖެހި ހިސާބުގެ ވާހަކަ މި ދަންނަވަނީ. އެހެންވީމަ، 7.7ކުން 1.9 ކެނޑީމާ ގާތްގަނޑަކަށް ކިހާވަރެއްތޯ އެވަނީ؟ ގާތްގަނޑަކަށް 5 ބިލިއަނާ ކާރި ނޫނީ އެއަށްވުރެ ތަންކޮޅެއް އިތުރުކޮށް މި އުޅެނީ. ދެއްތޯ؟ ދެން އެ ވިދާޅުވާ ވާހަކަޔަކީ ނަގުދު ފައިސާގެ ގޮތުގަ އަތްލާން ބޭންކް އެކައުންޓެއްގަ ނެތް ވާހަކަ. އެއީ ތެދު ވާހަކައެއް. އިނގޭތޯ؟ އެއްގޮތަކަށްވެސް ކުރާވަރު ކަމެއް ނޫން އެހާ ލާރި ބޭންކް އެކައުންޓެއްގަ އިންވެސްޓް ނުކޮށް ދައުލަތަކުން ބެހެއްޓުމަކީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެ 7.7 ބިލިއަން ރުފިޔާއަށްވާ ފައިސާ ހުންނާނީ ބޭންކުތަކުގެ ފިކްސްޑް ޑިޕޮސިޓުގަޔާ، ޓީ ބިލްގަޔާ، ލިކުއިޑް އިންވެސްޓްމަންޓްސްގެ ގޮތުގަ އިންވެސްޓްކޮށްފަ. އެއީ ދުނިޔޭގެ ހުރިހާ ތާކުވެސް އެކަން ކުރާ ގޮތް. ލިކުއިޑް އިންވެސްޓްމަންޓްސްއޭ މިދެންނެވީ އޭތި ކޭޝަށް ބަދަލު ކޮށްލެއްވީމަ ވަރަށް އަވަހަށް ބަދަލު ކުރެވޭ ކަހަލަ ކުރު ރާސްތާގެ މި އަނެއް އިންވެސްޓްމަންޓްތަކުގެ. އޭރުން އޭގެން ވެސް އިތުރު ލާރި ލިބެމުން މިދަނީ. ނަގުދު ފައިސާގެ ގޮތުގަ އަނެއް މި ތިޖޫރީއެއްގަ ބަހައްޓައިގެން ނޫނީ ބޭންކް އެކައުންޓެއްގަ ބަހައްޓީމަކާ އެ އިތުރެއް ނުކުރެވޭ. މިހާރު ޓީ ބިލް ނޫނިޔާމުން ބޭންކުތަކުގެ ފިކްސްޑް ޑިޕޮސިޓުގަ އެ އަދި ބޭރުގެ ބައެއް ލިކުއިޑް އިންވެސްޓްމަންޓްސްތަކުގަ އިންވެސްޓް ކުރީމަ އޭތި އިތުރަށް އެ ފައިސާ އެހެން ހުރުމުގެ ބަދަލު އިތުރުވަމުން އެދަނީ. އެހެންވެ ފައިސާއަކީ ބޭނުން ވަގުތެއްގަ ދަރަނި ދައްކަން ބޭނުން ކުރެވޭނެ ފައިސާ. މިއަދު ދައުލަތުގަ އަޅުގަނޑުމެން ދިޔައިރު 7.7 ބިލިއަން ރުފިޔާ ހުންނާނެ. ތި ވިދާޅުވާ 2026ގަ އެ ދައްކަން ޖެހޭ ދަރަނި ދެއްކުމަށް އޭގެން ހަމަ ރަނގަޅު އަދަދެއް ގާތްގަނޑަކަށް ދަންނަވަންޏާމުން 7.7 ބިލިއަން ރުފިޔާ އަދި އޭގެ ފަހުން މި ބޭފުޅުން 75 މިލިއަން ޑޮލަރެއް އެއަށް އިތުރު ކުރި ވާހަކަ އަދި މިއަންނަ އަހަރުވެސް އިތުރުވާނެ. އަދި މިހާރު އެ އޭޑީސީ އިތުރު ކުރުމުގެ ސަބަބުން އަދި އެއަށްވުރެސް އިތުރުވާނެ. އެހެންވީމަ، 2026ގެ ދަރަނި ދެއްކުމަކީ ދަތިކަމެއް ނޫން އަސްލުގަ އިނގޭތޯ. އެ މެނޭޖު ނުކުރެވިގެން މި ހާލަތަށް މި ދަނީ. އަޅުގަނޑުމެން ދަރަނި ދެއްކުމަށް މި ޕްލޭންތަކެއް ކޮށްފަ ހުންނާނެ. އޭގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް 2025 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ ޚަރަދު ކުޑަކުރުމުގެ ސްޓްރެޓެޖީތަކެއްގެ ތެރެއިން އައިސް 2025 ވަނަ އަހަރު ސުކޫކުގެ ދެބައިކުޅަ އެއްބައި ރީފައިނޭންސް ކުރުމުގެ އޮޕްޝަނެއް އަޅުގަނޑުމެން ގެންގުޅުނީ. މި ވާހަކަ ދައްކާ ކަމަށް ހިންގަވާ ސުކޫކު ފުރަތަމަ ނެގުމުގެ އެ ބޭނުން. އެއީ ރައީސް ޔާމީނު ނަންގަވާފައި 250 މިލިއަން ޑޮލަރު އެއްފަހަރާ އެއްދުވަހު ދައްކަން ޖެހޭތީވެ. އެ ސަނީސައިޑް ބޮންޑެކެއްގެ ވާހަކަ ތިބޭފުޅުން އަޑު އައްސަވާނެ. އެއީ އެއްފަހަރާ ދައްކަން ޖެހޭ އެއްޗެއް. ވަކި މުއްދަތެއް ހަމަވީމަ އެއްފަހަރާ 2022ގެ އަޅުގަނޑު ހަނދާންވަނީ މި އޭތި ދައްކަން މި ޖެހެނީ. އެހެންވީމަ އެ ދެއްކުމަށްޓަކާ އަޅުގަނޑުމެން އޭތި ރީފައިނޭންސް ކުރީ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން އިތުރު ސުކުކެއް އިޝޫ ކޮށްގެން އެ ލާރިން އެ ބޮންޑު ދައްކާފަ، އަދި އޭރު ކޮވިޑުގެ ހާލަތުގަ އަޅުގަނޑުމެން މިދެންނެވިހެން ގައުމުގެ ކަންކަން މެނޭޖް ކުރުމަށް ބޭނުންވާ ފައިސާ އެއްކޮށް، އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 500 މިލިއަން ޑޮލަރުގެ އަނެއް ސުކުކެއް އަޅުގަނޑުމެން ވިއްކީ. ދެން 1 ބިލިއަނަށް އެރަނީ އާންމުކޮށް އަޅުގަނޑުމެން މި ކޮންމެ އަހަރަކުވެސް ދައްކަން ޖެހޭ އަދަދުތައް ލައިގެންހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ވިސްނުން ހުރީ 2025އަށް މިހާރު އަޅާ ފިޔަވަޅުތަކަކުން ގޮސް ވަރުގަދަ ކޮށްގެން، 2025 ވަނަ އަހަރު އޭގެ ދެބައިކުޅަ އެއްބައި ރީފައިނޭންސް ކޮށްފަ، 2026އާ ހިސާބަށް ދާއިރުގަ އަޅުގަނޑުމެންނަށް ރީފައިނޭންސް ވެސް ބާކީބައި ކުރެވޭނެ، ނޫނިޔާ އެސްޑީއެފްގެ ހުރި ލާރިން ބޭނުންކޮށްގެން ވެސް އެއްކޮށް ދެއްކޭ. އިނގޭތޯ؟ ދެން ރީފައިނޭންސް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން 2023ގަ ދޫކޮށްލާފަ ދިޔައިރު ކްރެޑިޓް ރޭޓިން އޭޖެންސީތަކުން މި ވަރަށް ރަނގަޅު ރިޕޯޓެއް ދީފައިނީ. އިނގޭތޯ؟ ރަނގަޅުވަމުންދާ ރިޕޯޓެއް. މި ބޭފުޅުން ކަންކަން ކުރި ގޮތުން އެ ރިޕޯޓު ގޯސްވަމުން ދެވަނަ ފަހަރަށް އެ ފުރަތަމަ ފަހަރު ދަށްވެފަ ދެން އެންމެ ފަހުން ނެރުނު ރިޕޯޓު އޮތީ ވަރަށް ބޮޑަށް ދަށްވެފަ. އިނގޭތޯ؟ އޭގެ އެބަހުރި ބައިވަރު ސަބަބުތަކެއް. މެނޭޖް ކުރަން ނޭނގުމާ، ނުބައި ޕަރސެޕްޝަނެއް މާކެޓުގަ ކްރިއޭޓް ކުރުން، އޭގެ ތެރޭގަ ހާމަކަން އެއްގޮތަކަށް ވެސް ނެތުނީމާ، މި ރޭޓިން އޭޖެންސީތަކާ އިންވެސްޓް ކުރަން ތިބި ފަރާތްތަކުގެ މި އިތުބާރު ގެއްލުނީމާ ވެސް އެ ރޭޓިން ދަށްވޭ. އިނގޭތޯ؟ ދެން އަނެއްކާ މާލީ ބަޣާވާތެކޭ ކިޔާފި، އިންޑިއާއާ ޖައްސާލާފި، މި ހުރިހާ ކަމެއް އެއްވެގެން ރޭޓިންތަކާ އެއްޗިހި މި އަންނަނީ. ކޮންފިޑެންސް މި ބިލްޑް ވަނީ. އެ ކޮންފިޑެންސް މައްޗަށް ބޭސްކޮށް ރަނގަޅު އިންޓްރެސްޓް ރޭޓުގަ އަޅުގަނޑުމެންނަށް ލޯނު އެއްޗިހި މި ލިބެނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީއަކަށް އޮތީ 25 ވަނަ އަހަރުގަ އެ ދަރަނީގެ ބައެއް ދަތި. އިނގޭތޯ؟ ހަމަ ހަގީގަތުގަވެސް ދަރަނީގެ ހާލަތަކީ ދަތި ހާލަތެއް. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކުރިއަށް އޮތް ތަނުގަ އަދި އަޅުގަނޑުމެންގެ ޕާޓީން ނިކުމެ މެނިފެސްޓޯއެއް ނެރޭއިރުގަވެސް އަދި އެހެން ޕާޓީއަކުން މެނިފެސްޓޯއެއް ނެރޭއިރުގަވެސް އެ ދަރަނި އަނެއްކާވެސް ކުޑަކޮށް ގައުމު ކުރިއަށް ގެންދިއުމަށް ބެލެންސް ވާނެ ގޮތެއް އެބަ ހޯދަން ޖެހޭ. މި ވޭތުވެދިޔަ 15 ވަރަކަށް އަހަރުގަ ހުރިހާ ސަރުކާރުތަކުން ވެސް ކުރި މަސައްކަތަކީ ދަރަނި ބޮޑުކޮށް ނަގާގެން ވިޔަސް ދިވެހިރާއްޖޭގެ ރައްޔިތުން ތިބީ ވަރަށް ދަށު ހާލަތުގަ. އެ ހާލަތުން އަރާގަންނަން ކުރަން ޖެހުނު މުހިއްމު އަސާސީ ބައިވަރު ކަންތައްތަކެއް ކުރެވުނު. އޭގެ ތެރޭ އެބަހުރި ވޭސްޓް ވެސް ހަމަ ހަގީގަތުގަ ވެސް. އެމަ އެ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންގެ އަސާސީ ކަންކަމަށް ކުރަންޖެހޭ ހަރަދު ކުޑަވާނެހެން. އެހެންކަމަށް ވަންޏާމުން އަޅުގަނޑުމެން ސިޔާސީ މީހުން ވެސް އަދި ރައްޔިތުން ވެސް ވިސްނުން ވެސް ބަދަލު ކުރަން ޖެހޭ ކުރިއަށް އޮތްތާ. މިހާރު މި މެނޭޖް ނުކުރެވެން އެއުޅެނީ ހަމަ މި ބޭފުޅުންނަށް ހަމަ ތަނެއް ދޮރެއް ނޭނގޭތީ އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މާދަމާ ސަވާލު ކުރައްވާ އެ ރަނގަޅު ކުރާނަން. ސަރުކާރަށް އަހަރެއްވެގެން ދިޔައިރު މި ވެރިކަމުގެ ފުރަތަމަ ބަޖެޓު މިވަނީ ހުށައަޅާފަ ދެއްތޯ. މިހާރު 2025 ވަނަ އަހަރަށް ލަފާކޮށް، 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް މިވަނީ ރައްޔިތުންގެ މަޖިލީހަށް ހުށައަޅާ. ދެން މިއަށް ބަލާއިރުގަ ޖުމްލަ 11.5 ބިލިއަން ރުފިޔާގެ އިސްލާހީ ފިޔަވަޅުތައް އެބަވޭ ބަޖެޓްގަ ހިމަނާފަ. ދެން ޑެފިސިޓް މިހުރީ އެމްޑީޕީ ސަރުކާރުގަ ފާސްކުރި ގިނަ ބަޖެޓްތަކާ އަޅާ ބަލާއިރުގަ ވަރަށް ކުޑަކޮށްކަން ފާހަގަކޮށްލާނަން. ދެން ސަރުކާރުގެ ފަރާތަކުން ބުނާ ގޮތުގަ ނަމަ މީކީ ޑެފިސިޓް އެންމެ ކުޑަކޮށް ހުށައަޅާފައިވާ ބަޖެޓު. ދެން ސަރުކާރުން އެބަ ބުނޭ މި ބަޖެޓާއެކު ގިނަ ކަންކަން އަލުން ބަލުން ފަށަން ޖެހިފަ އޮތް ކަމަށް. މި ބަޖެޓާ މެދު ކިހިނެއްތޯ ފައްޔާޒް ދެކިލައްވަނީ؟ މި ފުރަތަމަ ކަމަކީ އަޅުގަނޑު ދަންނަވާނީ ބަޖެޓަކީ ޓެކްސް ބޮޑު، ހަރަދު ބޮޑު، މި ދަރަނި ބޮޑު، ސިއްރުވެރި ބަޖެޓެކޭ. އެއީ ތެދެއް. އެހެންޏާޔާ މުޅިން ތަފާތު ބަޖެޓެއް. މިހާ ހިސާބަށް ދިވެހި ރާއްޖޭގެ ބަޖެޓު ހުށައަޅަން ފެށި ދުހުން ފެށިގެން މިއަދާ ހިސާބަށް އައިރުގަ މި ވަރަށް ތަފްސީލީ ބަޖެޓުތަކެއް ރައްޔިތުންގެ މަޖިލިސްއަށް ހުށައެޅޭ. އެއީ އަދި ބަޖެޓު ހުށައެޅޭ ދުވަސްތަކަކީ ވަރަށް ފޯރިގަދަ ރަށްރަށުގަޔާ، އެރަށަށް އޮތީ ކޯންޗެއްތޯޔާ، މި މުޅި ދިވެހިރާއްޖޭގެ ވަރަށް ބޮޑު ފޯރިގަނޑެއްވެސް އަރާ ދުވަސްވަރެއް. މިއަދު އޮތީ ހަމަ ކުޑަކުޑަ ދެތިން ގަނޑު އިނގޭތޯ. ޖުމްލަ އަދަދެއް ޖަހާފަ، ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުން ގޮތަކަށް، ބޭނުން ވަގުތެއްގަ، ބޭނުން ކަމެއް ކުރުމަށް ހުއްދައެއް ހޯދާލަނީ، ބްލޭންކެޓް ހުއްދައެއް އިނގޭތޯ. ދެން ޑެފިސިޓުގެ ވާހަކަ ދައްކާއިރު ހަމަ ބޮޑު ދޮގެއް އެއީ އިނގޭތޯ. މިހާ ހިސާބަށް އެންމެ ބޮޑު ހަމަ ޑެފިސިޓު އެންމެ ބޮޑު އެއް ބަޖެޓު މީ. އޭގަ އެ ރިޕޯޓު ކޮށްފަ ހުރި މަކަރުވެރި ގޮތުން އެގޮތަށް ދައްކުވާފަ ހުރި. 2021 މިއަދާ ހިސާބަށް ބަޖެޓުތައް ޕްރެޒެންޓް ކުރާ ފޯމިއުލާގަ ފޯމެޓުގަ މި ބަޖެޓު ފޯމެޓުގަ ލާފިއްޔާމުން ހަގީގަތުގަ 13 ބިލިއަން ރުފިޔާގެ ޑެފިސިޓެއް އެބަ އާދޭ. އިނގޭތޯ؟ ދެން ކޮންމެ އެއްޗަކީ ވެސް ހަމަ އޮޅުވާލަންވީމަ ކަރުދާހުގަ ބޭނުން ގޮތަކަށް ޖަހައިގެން. އެހެންވީމަ މުޅިން އާ ވައްތަރެއްގެ ބަޖެޓެއް މި ހުށައެޅުނީ. މި މީހުންނަކަށް ނޭނގެ ކިހިނެއްކާ މިވަނީ. މިދެންނެވި ބަޖެޓެކޭ ދެންނެވިއިރުގަ ދެތިން ހަތަރު ގަނޑެކޭ މިއޮތް ދިވެހިރާއްޖޭގެ ބަޖެޓުގަ މިއޮތީ އިނގޭތޯ. ބަޖެޓުގެ އަދަދު ހަމަ ކުރިއެކޭ އެއްވަރު ނޫނީ ބޮޑު އިނގޭތޯ. ދެން ކުރީ ދުވަހަކުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ތިމަންނަމެން ޑެފިސިޓު ބަޖެޓު ފޫބައްދާކަށް ދަރަންޏެއް ނުނަގާނަމޭ. ދެން އަސްލު ރައީސުލްޖުމްހޫރިއްޔާ އެނގިވަޑާ ނުގަންނަވާކަން އޭގެން ދޭހަވަނީ، ޑެފިސިޓޭ ފުރަތަމަ ވިދާޅުވީމަ އޭގެ މާނަޔަކީ އޮތީ ދަރަނިވެރިވެފައޭ. އެ ފޫބައްދަން ދެން ކިހިނެއްތޯ ހަދަނީ؟ ފޫބައްދަން ދަރަނި ނަގާގެން ނޫންތޯ ނެގޭނީ؟ ނޫނިޔާ ފަހަރެއްގަ ދިންމިޔާތުގަ އެއްކަލަ ކަހަލަ ނަގުދު ފައިސާ ހުރެދާނެ އެގެ ހައްދަވަން ބޭނުން ކުރި ކަހަލަ. އެ ނޫން ގޮތަކަށް އަޅުގަނޑަށް ނުފެނޭ ހަމަ ދަރަނި ނަގާން ނޫންތޯ އެ ޑެފިސިޓް ފޫބައްދަން ޖެހޭނީ. ދެން ކުރިއަށް އޮތް މި އަހަރުގެ ބަޖެޓު ޑެފިސިޓަކީ ގާތްގަނޑަކަށް 22 ބިލިއަން ރުފިޔާ އިނގޭތޯ. 22 ބިލިއަން ރުފިޔާ އަޅުގަނޑުމެންގެ ވެރިކަމުގެ 40 ބިލިއަން ރުފިޔާ އެހެން ހުރިހާ މި ސަރުކާރަކަށް ވުރެ އިތުރުވި ވާހަކަ ދެއްކެވިއިރުގަ މި ބޭފުޅުން އެއް އަހަރު މަސައްކަތެއް ނުކޮށް އެ ހުށައެޅި ބަޖެޓުން 22 ބިލިއަން ރުފިޔާގެ ޑެފިސިޓެއް އޮތީ އިނގޭތޯ. އެހެންވީމަ މި ވިސްނާ ފިކުރު ކުރާ މީހުންނާ ބުއްދީގެ އަހުލުވެރިން މިކަންކަން ބެލީމަ ވަރަށް ސާފުކޮށް ކިހިނެއްތޯ މި ވަނީ އެނގޭނެ. އިނގޭތޯ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ގަބޫލު ކުރާކަށް ނުޖެހޭ. މީޗީ ބަލާލީމަ ހަމަ ކޮންމެ ރައްޔިތަކަށް ވެސް ކުޑަކުޑަކޮށް ބަލާލާ ވިސްނާލީމަ ވަރަށް ސާފުކޮށް އެނގޭނެ. އާދެ. ދެން ބަޖެޓްގެ ވާހަކަ ދައްކާއިރުގަ މި ބަޖެޓާ މިވީ އަހަރުދޫގެ ތަޖުރިބާޔަށް ބައްލަވާފަ، ސަރުކާރުގެ ވައުދުތައް ފުއްދޭނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަޅު ފާހަގަކޮށްލާނަން ބޮޑެތި ވައުދުތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ މި ރަސްމާލެ ޕްރޮޖެކްޓާ އަދި ހަމައެއާއެކު ކަނޑުއަޑީގަ ޓަނަލާ މިފަދަ ކަންކަން އެބަހުރި އިނގޭތޯ ވައުދުތަކުގެ ތެރޭގަ. ދެން މީ ފުއްދިދާނެ ވައުދުތަކެއްތޯ މި ބަޖެޓަށް ބަލާއިރުގަ؟ މި ފުރަތަމަ ކަމަކަށް އެއް އަހަރު ދުވަސް ދިޔައީ އެއްވެސް ވައުދެއް ނުފުއްދި. އިނގޭތަ؟ މިދެންނެވި ގައިމުވެސް ރައްޔިތުންނަށް ސީދާ ފިޒިކަލީ، އުމްރާނީ ގޮތުން ހަމަ ގާތްގަނޑަކަށް އެއްވެސް ކަމެއް ދިވެހިރާއްޖޭގަ ކުރިއަށް ނުދޭ ދެންނެވިޔަސް ރަނގަޅުވާނެ. ވަރަށް ކުޑަކުޑަ ޕަސަންޓޭޖެއްގެ މަސައްކަތް ދެން ނުދޭކޭ ނޫން. ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯއާ އެ ވީ ވައުދުތައް އަޅުގަނޑުމެން ހިސާބު ކޮށްލީމާ، 100އަށްވުރެ ގިނަ ބިލިއަން ރުފިޔާއަށް އެބަ އަރާ. އިނގޭތޯ؟ އެހެމަ އެއީ ގާތްގަނޑަކަށް ދަންނަވަންޏާމުން، މި އަނެއްހެން ދަންނަވަންޏާމުން، 7 ބިލިއަނެއްހާ ޑޮލަރުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދަންނަވަނީ. އެއީ އަދި ޓަނަލް ނުލާ އިނގޭތޯ؟ ޓަނަލް އެކަނި އެއީ އަޅުގަނޑުގެ އަންދާޒާގަ އަނެއް ގާތްގަނޑަކަށް ދަންނަވަންޏާމުން ހަމަ އަނެއް އަސްލު ދަންނަވާކަސް ނޭނގެ އެކަމު 400-500 ބިލިއަން ޑޮލަރަށްވުރެ ކުޑަކޮށެއް އެތަން ހެދޭނެ ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ލަފައެއް ނުކުރޭ، އެއަށްވުރެސް ބޮޑުވާނެ ކަމަށް ފެންނަނީ. މި ރަސްމާލެ އަދި އެއް ނުހިމެނޭ އަޅުގަނޑުމެން މި 100 ބިލިއަން މި ވައުދުތައް މި ހިސާބު ކޮށްލާއިރުގަ. އެހެންވީމަ، އަޅުގަނޑަކަށެއް ނުފެނޭ އެ ވައުދުތަކުގެ ހަމަ އަނެއްހެން ދަންނަވަންޏާމުން 20އަކަށް ޕަސެންޓް ވެސް ފުއްދޭނެ ތަނެއް. ދެން ޓަނަލްގެ ވާހަކަ ދެން ހިންގަވާ ބާއްވަމަކު، އަޅުގަނޑަށް ހީވަނީ އަނެއް އިންފްރާސްޓްރަކްޗާ މިނިސްޓަރ އެއްދުވަހު ވިދާޅުވި ކަންނޭނގެ ހަނދަށް ދާ ވާހަކަވެސް އެއީ ހިޔާލީގެ ގޮތަށް ދައްކާގެން ވީ ކަމެކޭ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ދެން އެގޮތަށް އޭތި ދޫކޮށްލަމާ ހިނގާ. ރަސްމާލެ. ރަސްމާލެއަށް އެކަނިވެސް ހަމައެކަނި، ރަސްމާލެ އެ ވިދާޅުވާ ވަރަށް ހިއްކާ ބޯ އަނެއް ތޮށިލުމާ މިކަންކަމަށް މަދުވެގެން އެބަދޭ 700-800 މިލިއަން ޑޮލަރު. އިނގޭތޯ؟ އަދި އެތަން އާބާދު ކުރުމަށްޓަކާ ފެނާ، ނަރުދަމާޔާ، މަގުތަކާ، ސްކޫލާ، ގެދޮރާ، މި ހުރިހާ އެއްޗެއް އެބަ ވިދާޅުވޭ އެތަން އާބާދު ކުރާނަމޭ. ދެއްތޯ؟ އަޅުގަނޑަށް އޮޅިފަ ނެތްކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ މި 5 އަހަރު ތެރޭގަ އާބާދު ކުރައްވާނެ ވާހަކަ. އެހެމަ އަދި ޓަނަލް ނުލާ ދޯންޏެއްގަ ނޫނީ ލޯންޗެއްގަ ނޫނީ ހޯވަކްރާފްޓެއްގަ އެތަނަށް ދާގޮތަށް ނަމަވެސް ފުރަތަމަ ކަމަކަށް އެތަން ހެދުމަށްޓަކާ އަދި އިތުރަށް މިދެންނެވި އިންފްރާސްޓްރަކްޗާ ބިލްޑްކޮށް، މީހުންނަށް ދިރިއުޅެލެވޭނެ ލެވެލްއަކަށް ގެންދަން ވެސް އިތުރު 2 ބިލިއަނެއްހާ ޑޮލަރު ބޭނުންވާނެ. އިނގޭތޯ؟ ދެން އަދި ކޮބާތޯ ގުޅީފަޅު، ގިރާވަރު ފަޅު، މި މާލޭ ސަރަހައްދުގެ ވާހަކަ އެކަނި. ކޮންމެ ދެ ރަށެއް ދޭތެރެއިން އެއާޕޯޓަކަށް ވައުދުވެވަޑައިގެންނެވި. ކޮންމެ ތަނެއްގަ ހޮސްޕިޓަލެއް އަޅަން ވައުދުވެވަޑައިގެންނެވި. އަދި މިހާރުވެސް ޕޯޑިއަމެއް ލިބިއްޖިޔާމުން ހަމަ އެދަނީ އިތުރު ވައުދު ވެވަޑައިގަންނަވަމުން. އެހެމަ އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ މި އަނެއް ވައުދުތައް ފުއްދޭނެ ކަމަކަށްވެސް. އަދި ރައްޔިތުން ވަރަށް ބިކަ ހާލަކަށް ދާތަން އަޅުގަނޑަށް ފެންނަނީ. ސަރުކާރުގެ ވިސްނުމުގަ އޮތީ ހަމައެކަނި ސިޔާސީ މީހުންނަށް މުސާރަ ދިނުމާ، ސިވިލް ސާވަންޓުންނަށް މުސާރަ ދެވޭނެ ގޮތެއް އެކަނި ހޯދުން. އެބޭފުޅުންގެ ވިސްނުމުގެ ޕްރައިވެޓް ސެކްޓާ ކިޔާ އެއްޗެއް އޮންނަ ކަމެއް އެބޭފުޅުންނަކަށް ނޭނގެ. އެބޭފުޅުންނަކަށް ނޭނގެ ގައުމެއްގެ އިގްތިސޯދާ، ގައުމެއްގެ މާލިއްޔަތުގެ އެންމެ ބޮޑު އެއް އަސާސަކީ ޕްރައިވެޓް ސެކްޓާ ކުރިއަށް ދިޔުމުން ކަމަށް. ޕްރައިވެޓް ސެކްޓާގަކަން ގިނަ ދިވެހިން މަސައްކަތް ކުރަނީ ވެސް. އެބޭފުޅުންނަށް ރެންޓާ އެއްޗިހި ދައްކާ، ކެފޭތަކާ އެއްޗިހިން ސައިބޮއެ، ހޮޓާ، މި ކަންމަތީ ފިހާރަތަކުން އެއްޗިހި ގަތީމާ، އަނެއްކާ އިތުރު ބަޔަކަށް މި މުސާރަ ދެވޭނެ ގޮތްތަކަށް އެއްޗިހި ވަމުން ދާކަން. އެހެން ވީމާ މިއަދު ކެފޭތައް، ފިހާރަތައް، ކޮންސްޓްރަކްޝަން ކުންފުނިތައް، މި ސީދާ ޓޫރިޒަމް އިންޑަސްޓްރީއާ ގުޅުމެއް ނެތް ވިޔަފާރިއެއް ވެއްޖާ މިހާރު ހަމަ ގާތްގަނޑަކަށް ބަންދު އަޅުވާ ހިސާބުގަ ތިބީ. އިނގޭތޯ؟ ދައުލަތެއް ސަރުކާރެއްގަ ބޭނުން ކަމެއް އެއީ، ޕްރައިވެޓް ސެކްޓާ ކުރިއަށް ގެންދާނެ މަޝްރޫއުތަކެއްވެސް އަބަދު ގެންގުޅުން ސިޔާސަތުތަކެއްގެ އިތުރުން. ދުނިޔޭގެ ހުރިހާ ތަނެއްގަސް އެކަންކަން ކުރާ ގޮތް އެއީ. އިނގޭތޯ؟ އެހެންވީމާ، އަޅުގަނޑަށް ފެންނަނީ ވަރަށް ބިކަ، ދެރަ ދުވަސްތަކެއް. އަދި އަޅުގަނޑަށް ހަމަ ރައްޔިތުންގެ ހާލު ދެރަވެގެން ގޮސް، މި ސަރުކާރު އޮތުމާ ދޭތެރޭގަސް އަޅުގަނޑަށް ހަމަ ޝައްކު އުފެދޭ މިންވަރަށް އަޅުގަނޑަށް ކަންކަން އެބަ ފެނޭ. ކުރިއަށްވެސް މުހިއްމު ސުވާލުތަކެއް އެބަހުރި، ނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ބްރޭކަށް ދިޔުމުގެ ކުރިން މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކަމުން ދިޔަ ބަޖެޓާ ގުޅޭ ގޮތުން. ދެން ފާހަގަކޮށްލާނަން މި ސަރުކާރުން އެބަވޭ ތިން ޓެކްސެއް އަނެއްކާވެސް ބޮޑުކޮށްފަ. ދެން މީ އެމްޑީޕީ ސަރުކާރުގަ ވެސް ކުރި ކަމެއް ކަން ފާހަގަކޮށްލާނަން. އެހެންނަމަވެސް ފަތުރުވެރިކަމުގެ ޓެކްސްތައް އެހާ އަވަސް އަވަހަށް ބޮޑު ކުރާތީވެ އިންޑަސްޓްރީގެ ފަރާތްތަކުން ބޮޑެތި ކަންބޮޑުވުންތަކެއް އެބަ ހުރި ފާޅުކުރައްވާފަ. ދެން މިހާ އަވަސް އަވަހަށް ޓެކްސް ބޮޑު ކުރުމަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ބަރުދާސްތު ނުކުރެވޭ ފަދަ ކަމަކަށް ވެދާނެތޯ ކުރިއަށް އޮތް ތަނުގަ؟ ނޫނީ ކިހިނެއްތޯ ޖުމްލަ ގޮތެއްގަ މި ބޮޑުކުރި ޓެކްސްތަކާ ގުޅޭ ގޮތުން ފަޔާޒް ދެކިލައްވަނީ؟ މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ޓެކްސް ބޮޑުކުރީ. ބޮޑުކުރީމާ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ސާފުކޮށް ކަނޑައެޅިގެން މި ވެރިކަމާ ހަވާލުވެ ވަޑައިގަންނަވުމަށްޓަކާ ވިދާޅުވެފައި އޮތް ތިމަންނާ އެއްވެސް ޓެކްސެއް ބޮޑެއް ނުކުރާނަމޭ، ޓެކްސް ބޭސް ފުޅާ ކުރައްވާނީ. އަދި އަޅުގަނޑުމެން އެއަށް ރައްދު ދޭން ފެށީމާ، ރައްޔިތުންގެ މަޖިލީސްގެ އިންތިހާބާ ދިމާކޮށް ވަރަށް މި އަނެއްހެން ދަންޏާ ވަރަށް ހަރުކޮށް އަޅުގަނޑު އެހެން އެބޭފުޅުންގެ ހަރުގެ ޖަލްސާގަ ވިދާޅުވެފަ، އަޅުގަނޑުމެން ބަޔަކު އޮޅުވާލަނީއޭ ތިމަންނާ މި ބުނަނީ ޓެކްސް ބޭސް ފުޅާ ކުރާ ވާހަކައޭ، އެއީ ޓެކްސް ދައްކާނެ އަދަދު، މީހުންގެ އަދަދު އިތުރު ކުރާ ވާހަކައޭ، ޓެކްސްގެ ރޭޓު ބޮޑު ކުރާ ވާހަކައެއް ނޫނޭ. އެހެން ވިދާޅުވެފަ މިހާރު މިއޮތީ ޓެކްސްގެ ރޭޓުތައް ވަރަށް ބޮޑުތަނުން ބޮޑުކޮށްލާފަ. އިނގޭތޯ؟ މި ޓީޖީއެސްޓީ ރަނގަޅު މި ބޮޑުކުރީ 1%. އެކަމު އެއަށްވުރެ މާ ނުރައްކާ ގްރީން ޓެކްސް މިއޮތީ ޑަބަލް ކޮށްފަ. އިނގޭތޯ؟ 6 ޑޮލަރު ދައްކަން ޖެހޭ މީހަކު މިހާރު ދައްކަން ޖެހެނީ 12 ޑޮލަރު. އެހެން ދިވެހިރާއްޖޭގެ މިހާރުގެ ޓޫރިޒަމް ޑެސްޓިނޭޝަނެއްގެ ގޮތުގަ ވަރަށް ބޮޑަށް ފެމިލީ އޮރިއެންޓެޑް އަނެއް މި އެރައިވަލްސްތައް ވަރަށް ބޮޑުތަނުން އެބަ ހިއްސާ ކުރޭ. އެހެންކަމަށް ވަންޏާމުން ދެމަފިރިޔަކާ ދެކުއްޖަކު އަންނައިރުގަ ގާތްގަނޑަކަށް ކޮންމެ ދުވާލަކަށް އެމީހުން އެ ދައްކަން ޖެހެނީ 48 ޑޮލަރު ހަމައެކަނި ގްރީން ޓެކްސްގެ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އެހެން މަންޒިލްތަކާ އަޅާ ބަލާއިރު ބޮޑުތަނުން އަގު އެބަ ބޮޑުވޭ. ދެން އަޅުގަނޑުމެންނަށް ހީވެފަ އޮންނަނީ މި ލަގްޒަރީ މާކެޓެކޭ ހާހުން ކޮންމެ މީހަކު އައިސް ކޮންމެ ދުވަހަކު މިތަނަށް ހަރަދު ކުރޭ. އެއީ ވަކި ސެގްމަންޓެއްގަ އިނގޭތޯ. އެކަމް މުޅި ޓޫރިޒަމްގެ ސިނާއަތަށް ބަލާއިރުގަ މުޅިން އެހެނެއް ނޫން މިއޮތީކީ. އެހެންވީމަ މި ޓެކްސްތަކުގެ ސަބަބުން ޓޫރިޒަމްއަށް ހަމަ ވަރަށް ބޮޑު އަސަރެއް ފުރަތަމަ ކަމަކަށް ކުރާނަން މިހާރު މި އިތުރު ކުރެވުނު. ދެން އަޅުން ދެކޭ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ސީދާ ވައުދުވެވަޑައިގެންނެވި ބޮޑު ނުކުރާނަން ކަމަށް އަދި ކޮންމެސް ވަރަކަށް ކުޑަކުރާނެ ވާހަކަ ވިދާޅުވި އަނބުރާ ގެންނާނެ. އެހެންވީމަ އެހެން އަސްލު ކުރެވިގެން ނުވާނެ. އެހާ ބޮޑެތި ދޮގު ހަދާފަ ވެރިކަމާ އަޅުމެން ސިޔާސީ ކަންތައްތަކާ ބެހޭ ރައްޔިތުން ވެސް އެބަ ދެކޭ. ދެން ވެރިކަމަށް އަންނަން ހަމަ ބޭނުންހާ ދޮގެއް ހަދާނީ ހަދާ ވެރިކަމަށް އައިސް ނުކުރީމަ އޯކޭ ނޫން، އޯކޭ ނޫން އެއީކީ އިނގޭތޯ. މިވަރުގެ ކަންތައްތަކުގަ ދޮގު ހަދާގެން ނުވާނެ. ދެން އަޅުގަނޑުމެން ޓެކްސް ބޮޑު ކުރި ވާހަކަ. އަޅުގަނޑުމެން ވެސް އަސްލުގަ ބޮޑު ކުރީކީ އެންމެ ރަނގަޅަށް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އެންމެ ރަނގަޅަށް ނޫން ކަމަށޭ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، ކޮވިޑު ހާލަތު ރަނގަޅަށް އަރާ ނުގަނެވިސް އުޅެނިކޮށް، އަޅުގަނޑުމެން ވެސް ބޮޑު ކުރީ. ދެން އޭރު އަޅުގަނޑުމެންނަށް ކޮވިޑުގެ ހާލަތާ އެއްކޮށް އެ ދިމާވި ކަންކަމުގެ ތެރެއިން ޓެކްސް ބޮޑު ކުރަން ހަމަ ދައުލަތަށް ވަރަށް ބޮޑަށް މަޖުބޫރުވެފަ އޮތީ. އެކަމު އަޅުގަނޑުމެން ޓޫރިޒަމް ސިނާއަތުގެ ޓެކްސް ބޮޑު ކުރީ ގާތްގަނޑަކަށް ހައެއްކަ އަހަރު ފަހުން އިނގޭތޯ. ރައީސް ޔާމީނުގެ ދައުރުގަ ޓީޖީއެސްޓީ ބޮޑު ކުރެއްވި. އޭގެ ފަހުން އަޅުގަނޑުމެން 5 އަހަރު ނޫނީ 6 އަހަރު ފަހުން ޓީޖީއެސްޓީ މި ބޮޑު މި ކުރީ. އިނގޭތޯ އެހެން 5 އަހަރުގެ މުއްދަތެއް އެބައިން. އެހެންނަމަވެސް ކޮވިޑު އެތަނަށް އައިސް އޮއްވާ ވީމަ އެ ބޮޑުކުރި ކުރުން އަދި ޓެކްސް ބޮޑުކުރާއިރު ހަގީގަތުގަ ހަމަ ރަނގަޅު މުއްދަތެއްގެ ނޯޓިސްއެއް ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ދޭން ޖެހޭ. އެހެން އަޅުގަނޑުމެންނަށް ވެސް އެކަމުގަ އެންމެ ރަނގަޅު ވަގުތެއް ނުދެވޭ އަސްލު. ދެން މިދަނޑިވަޅުގަ ޓެކްސް ބޮޑު ކުރާއިރު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ހަރަދު ކުޑަކުރައްވާ ތަނެއް. ސިޔާސީ މީހުން މަދުކުރާނެ ވާހަކަ އަނެއްކާވެސް ރައްޔިތުންނަށް އޮޅުވާލުމަށްޓަކާ 200 ކޮންމެސް އަދަދެއްގެ މީހުން ތިމަންނަ ވަކިކުރަން އެންގީމޭ ކިޔާފަ އަންގާފަ ވައްކެއް ނުކުރައްވާ. އިނގޭތޯ؟ ވަކި ކުރެއްވި ކަމަށް އަޅުގަނޑު ޗެލެންޖްކޮށް މި ދަންނަވަނީ ލިސްޓެއް ހާމަކޮށްދެއްވާށޭ ކަނޑާލި މީހުންނާ އަދި އެމީހުން ކަނޑާލާފަ އެހެން ތާކަށް މި ވެއްދިކަމަށް ވަންޏާމުން އެ ވެއްދިތޯ އެސްއޯއީއަކަށް ނަމަވެސް އެހެން އަނެއް މި ވުޒާރާއަކަށް ނަމަވެސް. އެހެންވީމަ އެކަން ހަމަ އެއްގޮތަކަށް ނުކުރައްވާ. އެހެންވީމަ މި ބައްލަވަނީ ސިނގިރޭޓުން ހެސް ކިޔާފަ އަގުބޮޑު ކޮށްގެން، ސިނގިރޭޓު ބޯ މީހާޔަކީ އެހާ ފަސޭހައިން އެ އަގުބޮޑުވީއޭ ކިޔާފަ ހުއްޓާލާނެ މީހުންނެއް ނޫން. އެއީ ދުނިޔޭގަ އެތައް ޒަމާނެއްވީއިރު ސާބިތުވާން ހުރި ކަންކަން. އިނގޭތޯ؟ ސިނގިރޭޓާ ދުރުވަނީ އެވެއާނަސް ޕްރޮގްރާމްތަކެއް ހިންގާން އެތައް ދުވަހެއްގެ މަސައްކަތުން، ކޮންމެހެން އަގުބޮޑު ކޮށްގެން މަނާ ކޮށްގެނެއް ނޫން. އެހެން މިހާރު މިބޭފުޅުން މި ހެއްދެވި ގޮތަކީ، ސިނގިރޭޓު ބޯ މީހުންގެ ޖީބަށް އަތްލާގެން، މިބޭފުޅުންގެ އިސްރާފު، މިބޭފުޅުންގެ ސިޔާސީ ބޭފުޅުންނަށް، ގޭގަ ތިއްބަވާ ބޭފުޅުންނަށް ވެސް މުސާރަ ދިނުމަށްޓަކާ، އާއްމު ރައްޔިތު މީހާގެ ޖީބަށް އަތްލާގެން، ޑިއުޓީ ބޮޑުކޮށްގެން މި ފައިސާ މި ނަންގަވަނީ. އިނގޭތޯ؟ ނަންގަވާއިރުގަ މި ވާގޮތަކީ، ދެން ވާ ގޮތަކީ، ދަރިފުޅަށް ބުއްދަޅު ނުގަންދޭނީ. ސިނގިރޭޓު ބޯ މީހާ އެބަ ބޮއެ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ މުސްކުޅިން މި ރަށުބިޑިއަށް ބަދަލުކޮށްލާން އުޅޭތަން. ސިއްހީ ހާލު ގޯސްވާނެ. އެހެން ރައްޔިތުންގެ ސިއްހަތާ ދޭތެރޭ ވިސްނަވާފަ ކުރެއްވި ކަމެއް ނޫން. ސިއްހަތާ ދޭތެރޭ ކުރައްވާ ކަމެއް ވަންޏާމުން މީހުންނަށް މިހާރަށްވުރެ މި އަސްލުގަ ރަނގަޅު ކެމްޕޭނެއް ނުހިންގޭ އެއްވެސް ސަރުކާރަކުން. އިނގޭތޯ؟ ސިނގިރޭޓާ މީހުން ދުރުކުރާކަށް. ހަމަ އަނެއްކާ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ޑިއުޓީ ބޮޑު ކުރީމު. ކުރިއިރުގަ އަޅުގަނޑުމެން އެއަށް ބަޖެޓުގަ އެ ގާނޫނުގަ އޮންނާނެ ލިޔެފަ އޭގެން ޕަސަންޓޭޖެއް ހަރަދު ކުރަން ޖެހޭނެ ސިއްހީ ހެލްތު ފަންޑަށް ލާގެން މި އެވެއާނަސް ކަންތައްތައް ކުރަން. އެހެން އެކަމެއް ނުކުރެވޭ އަޅުގަނޑުމެންނަކަސް. އަދި މި ސަރުކާރުވެސް އެކަން ކުރައްވަންވީ އަނެއްކާ އެތައް ގުނަޔަކުން އެ ބޮޑުކުރުމުގެ ބަދަލުގަ. އެހެން ވަރަށް ދިގުކޮށް އަޅުގަނޑަށް ޖަވާބު މި ދެވުނީ. އެހެންނަމަވެސް، މިހާރު މި ނަގާ ޓެކްސްތަކަކީ އެންމެ ރަނގަޅު ވަގުތެއްވެސް ނޫން. މި ޓެކްސްތައް ނެގުމުގެ ސަބަބުން ހަމަ ހަގީގަތުގަ ވާނީ ގެއްލުން. ގައުމުގެ އިޤްތިޞާދަށްވެސް ވާނެ ގެއްލުން، އަދި ދައުލަތުގެ މާލިއްޔަތަށްވެސް އާހިރު ނަތީޖާއަކަށް ވާނެ ގެއްލުން ވާނެ. އެރައިވަލްސް މަދުވެދާނެ. ސްޕެންޑް ކުރާވަރު މަދުވާނެ އިނގޭތޯ. މި ހުރިހާ ކަމެއް މިހެން ވެއްޖެޔާމުން ހަމަ ޓެކްސް ލިބޭ އަދަދު މަދުވެގެން ދާނެ. އެހެމަ ވަރަށް، ވަރަށް ކަންބޮޑުވުން ހުރި ކަމެއް މިގޮތަށް ޓަސްދާ ޓެކްސް މި ބޮޑުކުރި ކުރުން މީ. އާދެ، ދިގުކޮށް ނަމަވެސް ތަފްސީލީ ގޮތެއްގަ ޖަވާބު އަރުވައިފި އިނގޭތޯ. އެހެންނަމަވެސް މި ފަތުރުވެރިކަމާ ގުޅޭ ޓެކްސްތަކެއް ބޮޑުކޮށްފަ ވާއިރުގަ މި ކޮވިޑާއެކު ފަތުރުވެރިކަމަށް އަސަރުތަކެއް ކުރިކަން އަޅު ފާހަގަކޮށްލާނަން. ދެން ފައްޔާޒުވެސް މިކަން ފާހަގަކުރައްވާފަ އެބަވޭ. ދެން މިހާރު ސަރުކާރުން މިވަނީ އަހަރު ނިމޭއިރު 2 މިލިއަން ފަތުރުވެރިން ގެންނަން އަމާޒު ހިފާފަ. މިހާތަނަށް 1.7 މިލިއަން ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތްކޮށްފަ އެބަވޭ. އެހެންނަމަވެސް އާމްދަނީ ދަށްވެފަ ހުރިތަން އަޅުމެންނަށް މި ފެނިގެން ދާއިރުގަ ފަތުރުވެރިކަމުގެ ސިނާއަތާ މެދު ސަރުކާރުން މި ގެންގުޅޭ ސިޔާސަތުތަކާ އަދި ކަން ވަމުން އަންނަ ގޮތާ މެދު ކިހިނެއްތޯ މައިގަނޑު ގޮތެއްގަ ފައްޔާޒް ދެކެވަޑައިގަންނަވަނީ؟ މި އަޅުގަނޑަށް އެނގިފަވާ ގޮތުގަ މި ފަތުރުވެރިންގެ ނަންބަރު އިތުރުވިއިރުގަ، ރެވެނިއު، ރާއްޖެއަށް ލިބެންވާ ރެވެނިއު، ސަރުކާރަށް ލިބޭ އެއްޗެއް އެބަ ލިބޭ. އެއީ މީހެއްގެ މައްޗަށް ކިޔާތީ. މުޅި އިގްތިސޯދަށް ގާތްގަނޑަކަށް އަޅުގަނޑަށް އިންޑަސްޓްރީގެ ފަރާތުން މައުލޫމާތު ލިބެނީ 400 މިލިއަން ޑޮލަރު ކުރިއަށްވުރެ ދަށްކަމަށް ހަގީގަތުގަ. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ބޮޑު މައްސަލައެއް އެބަ އުޅޭ. ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ އަޅުގަނޑުމެން، ސިޔާސީ މީހުން، އިދިކޮޅު ފަރާތްތަކުން، ސަރުކާރުން، އާންމު ރައްޔިތުން ވެސް. އާންމު ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް ފެނިފަ މިހުންނަނީ މަހުޖަނުންތަކެއްގެ ގޮތުގަ ލާރި ލިބި ލިބި ހެސްކިޔާފަ މަސައްކަތެއް ނުކޮށް ލާރި ލިބޭ ބައެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންގެ ގައުމުގަ ވިޔަފާރި ކުރާ މީހާއެކޭ އަދި ވިޔަފާރި ކުރުމަކީ މީ ކުށެއްކަމަށް ވާ ގޮތަށް މިހާރު މީހުންގެ ވިސްނުން އެބަ ބަދަލުވޭ. އެކަމަ އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް މި ކުރެވުނީ ހަމަ ވިޔަފާރިވެރިން ރިސްކު ނަގާގެން އެ ވިޔަފާރިތައް ކުރާތީވެ. އެއީ ސަރުކާރަކުން ކުރާ ކަމަކުންނެއް ނޫން. ސަރުކާރަށް އާމްދަނީ މި ލިބެނީ ވިޔަފާރި ކުރީމަ، ވިޔަފާރިން ޓެކްސް ދެއްކީމަ. ސަރުކާރަށް މިހާރު އެބަ ލިބޭ ޓޫރިޒަމް ދާއިރާއިން 1 ބިލިއަން ޑޮލަރު ޓެކްސަށް. އިނގޭތޯ؟ 1 ބިލިއަން ޑޮލަރު ޓެކްސަށް. އެކަން އެ ކުރަނީ ބަޔަކު ރިސްކު ނަގާގެން. އޭގެ ތެރޭ ގިނަ މީހުން ހަލާކުވެ ދަނީ ހަގީގަތުގަ. އިނގޭތޯ؟ ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތް ކޮށްގެން ވަރަށް ނަސީބުގަދަވެ ހަމަ މޮޅުވެސް ވެގެން ނަސީބާ ވެސް އެއްކޮށް މި ދެމިގަންނަ މީހަކު ދެމިގަންނަނީ. ދެން އެމީހުން ކާމިޔާބުވެގެން އެމީހުންނަށް ބޮޑު ފައިދާ ލިބުނީމާ އެކަމަކާ އެއްވެސް މީހަކު ރުޅިއައުމަކީ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު ކަމެއް ނޫން. އަޅުގަނޑުމެން އެބަޖެހޭ ސެލެބްރޭޓް ކުރަން ވިޔަފާރި. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ގައުމުގެ އާންމު ރައްޔިތު މީހާއަށްވެސް ކުރިއެރުން މި ލިބެނީ ވިޔަފާރި ކުރާ މީހުން ގިނަވެގެން. ވިޔަފާރި ގިނަ ކުރީމަ ޓެކްސް މި ލިބެނީ. ދެން ތި ވިދާޅުވި ކަންތަކަށް ބަލާއިރުގަ ފަތުރުވެރިކަން އިތުރު ވޭ. އަދި އަސްލުގަ އަޅުގަނޑުމެންގެ ވެސް ޓާގެޓަކަށް އޮންނާނެ 2023ގަ 2 މިލިއަނަށް ރީޗް ކުރުން. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 1.9 ކަންނޭނގެ، 2023ގަ 1.8 ހިސާބަށް ރީޗްވި. ދެތިން ކުއްޖަކު ނިކުމެ އިންޑިއާގެ މި ޕްރައިމް މިނިސްޓަރަށާ އެ ގޮވި ހުތުރު އެއްޗިހި ގޮވާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ އެ މަޅީގެ އެޅިގެން އިންޑިއާ ދިމާލަށް އެކި އެއްޗިހިތައް ނުކީ ނަމަ، 2023ގަ ވެސް އަޅުގަނޑުމެންނަށް 2 މިލިއަނާ ހިސާބަށް ރީޗް ވެވުނީސް. ހަގީގަތުގައި އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ލިބުނު ދިން ވަރަށް ބޮޑު ބޮނޑިއެއް އެ ގޮތަށް އެކަން އެ ކުރި މީހުންގެ ސަބަބުން. އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 2 ލައްކައެއްހާ ޓޫރިސްޓުން ގެއްލިގެން ދިޔަ. އިނގޭތޯ؟ އަދި އެއީ އިންޑިއާގެ ބޭރަށްވެސް އޭގެ އަސަރު ކޮށްގެން ދިޔަ. ދެން ކޮވިޑުގަ އަސަރު ކުރިއޭ ޓޫރިޒަމަށް ދަންނަވާވަރު މާ ބޮޑު އަސަރެއް ކުރި. އިނގޭތޯ؟ ހަމަ މުޅި އިންޑަސްޓްރީ އެއްކޮށް ނެތިދާ ހިސާބުގަ ހާލަތަކަށް ހަގީގަތުގަ ވެއްޓިގެން ދިޔައީ. އިނގޭތޯ؟ އެހެން ނަމަވެސް އިރާދަފުޅު ކުރެއްވިޔާ، އިންޑަސްޓްރީ ކުރި މަސައްކަތާ އަދި އަޅުގަނޑުމެން އޭރު ސަރުކާރުގަ އެ ދިން ލުއިތަކާ ގެނަ މި ހާއްސަ ކަންތައްތަކުގެ ތެރެއިން އިރާދަފުޅު ކުރެއްވިޔާ އަނބުރާ ބައުންސް ބެކް ވެފަ މި ތިބޭ ކަމަށް. އަދިވެސް އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ ޕްރީ ކޮވިޑު ލެވެލްއަކަށް އިންކަމެއް ރީޗެއް ނުވެވޭ. އިނގޭތޯ؟ އެ މިދެންނެވިހެން ރެވެނިއު ދަށް، ތި ވިދާޅުވިހެން ރެވެނިއު ދަށް މީހުން އަދި އިތުރު ވިޔަސް. އަދި އަމްދުން އަނެއްކާ މި ޓެކްސްތަކުގެ ސަބަބުން އޭތި އިތުރު މައްސަލަޔަކަށް ވެގެންދާނެ. އެހެންވީމާ، މި ޓޫރިޒަމް އިންޑަސްޓްރީގަ ފަތުރުވެރިން އިތުރު ކުރުމުގެ ވިސްނުން އެކަނި ގެންގުޅެގެންނެއް އެއްވެސް ބަޔަކަށް ފައިދާއެއް ނެތް. ސިޔާސަތުތަކަށް ބަދަލު އަންނަން ޖެހޭ. ދެން މިސާލަކަށް މީގަ ވާހަކަ ދައްކާ ރަނގަޅު ކަންނޭނގެ ޑޮލަރުގެ މާބޮޑު މައްސަލައެއް ދިމާވެގެން އެބަ އުޅޭ. ދެއްތޯ ޑޮލަރު މާރު ކުރުމުގެ. އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދިޔައިން ހަމަ ޑޮލަރު މާރު ކުރުމުގެ ސިޔާސަތެއް ކަނޑައަޅަން. އަޅުގަނޑުމެން ވަރަށް ދިގުކޮށް މަޝްވަރާ ކުރަމުން ދިޔައީ އެބޭފުޅުންނާ. އިނގޭތޯ؟ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ހީފުޅުވެލައްވަނީ ތިމަންމަނިކުފާނުގެ ހިތަށް އެރީމާ އެއީ ރަނގަޅު ގޮތެއް، އިތުރު މީހެއްގެ ރުހުމެއް އެއަކަށް ހޯދާކަށް ނުޖެހޭ. ދެން ހުދުމުހުތާރު ވެރިންގެ ހުންނަ ސިފައެއް އެއީ. އަޅުގަނޑުމެން ގާނޫނު އަސާސީ ވެރިމީހާގެ ބާރުތަކެއް ނުދޭ ގޮތަކަށް. ގާނޫނު އަސާސީން ބަނދެވިގެން، ގާނޫނުތަކުން ބަނދެވިގެން ދިވެހިރާއްޖޭގެ ވެރިކަން ހިފެހެއްޓިފަ މި އޮންނަނީ. އެހެންކަމަށް ވަންޏާމުން އެ ކަމަކާ ގުޅުންހުރި ފަރާތްތަކާ މަޝްވަރާކޮށް، އެމީހުންނާ ވީހާ ގޮތަކަށް މަޝްވަރާ ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން މިދަންނަވަނީ، އަޅުގަނޑުމެން އެކަން ކުރަން އުޅުން ގޮތްތައް ނުކުރި ކަމުގަ ވީ ނަމަވެސް، މުޅި އިންޑަސްޓްރީ އެއްކޮން ކަހަލަ ގޮތަކަށް މިކަމާ ކަންބޮޑުވުން ފާޅުކުރަމުން ދާއިރުގަ، ރައީސުލްޖުމްހޫރިއްޔާ އެބޭފުޅުންނާ ބައްދަލު ނުކުރައްވަނީ ކީއްވެހޭ؟ އެބޭފުޅުންނާ އެއްކޮށް މަޝްވަރާ ކޮށްގެން އެބޭފުޅުންގެ ކަންބޮޑުވުމަށް ހައްލެއް ލިބިދާނެ ކަމަށް މަސައްކަތް ނުކުރައްވަނީ ކީއްވެހޭ؟ ރައީސުލްޖުމްހޫރިއްޔާއަށް އެވަރަށް އެހާ މޮޅަށް އެނގިވަޑައިގަންނަވައިގެން އެކަންކަން ކުރާ ކަމަކަށް ގޮތަކަށް ނޫނޭ އަޅުގަނޑުމެންގެ ވެރިކަން ރޭވިފަ މި އޮންނަނީ. އަދި އިނގިވަޑައިނެވިޔަސް މި އޮންނަނީ މަޝްވަރާގެ މަތިން ކަންކަން ކުރުން. އެހެމަ އެ ކަން ކުރަން ތިބި މީހުން އެހާ ކަންބޮޑުވުން ފާޅުކުރަމުންދާ ވަގުތެއްގަ ހަމަ ގަދަބާރު ދައްކާލާ މިކަން ކުރުމަކީ އެއްގޮތެއް ކޮށްގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑު ހަމަ ސަރުކާރަށް ގޮވާލަން މުޅި ގައުމުގެ މި ބިހާފުގަ އިންޑަސްޓްރީ މީހުންނާ ވާހަކަ ދައްކަވާށޭ. އެހެން ނޫނިޔާ މުޅި މަނިކުފާނުގެ އެރަގަންސްގެ ތެރެއިން ގޮސް މުޅި ދިވެހި ހުރިހާ ރައްޔިތުންނަށް ބޮޑު ބޮނޑިއެއް ލިބުނަ ނުދެއްވައްޗޭ. މި ވާހަކަ ދައްކަވާ އިންޑަސްޓްރީ ބޭފުޅުންނާ ވާހަކަ ދައްކަވައިގެން، އެބޭފުޅުންގެ ކަންބޮޑުވުމުގެ އަސާސެއް ނެތްކަމަށް ވަންޏާމުން، ރައީސުލްޖުމްހޫރިއްޔާ އެބޭފުޅުންނަށް ދައްކަވާ ދެއްވާ އަސާސެއް ނެތްކަމަށް. އެބޭފުޅުން ކަންބޮޑުވުމުގެ އަސާސެއް ހުރިކަމަށް ވަންޏާމުން، ސަރުކާރަށް އެ މޮޑިފައި ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑަށް ޔަގީން މި ހޯދޭނެކަން ދެބައި އެއްބަސްވާ ކަންކަމެއް އިނގޭތޯ. އެހެން އެގޮތަށް އެކަން އެބަޖެހޭ ކުރަން. އާދެ. ކުރިއަށް ވެސް މުހިއްމު ވާހަކަތަކެއް އަދި ސުވާލުތަކެއް އެބަހުރި. ނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. އަދި ސަފާރު ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މި ސަރުކާރުން މިވީ އަހަރެއް ތެރޭ މައުލޫމާތު ހާމަ ނުކުރާ ކަމުގެ ބައެއް ކަންބޮޑުވުންތައް އެބަހުރި. ހާއްސަކޮށް އެމްޑީޕީން ވެސް އިދިކޮޅު ފަރާތްތަކުން ވެސް އެންމެ ބޮޑަށް ވަކާލާތު ކުރެއްވި އެއް ވާހަކަ މި ސިޔާސީ މަގާމްތަކުގެ އަދަދާ އަދި އެނޫން ވެސް ބައެއް މުހިއްމު މައުލޫމާތުތައް ސިއްރުކޮށްފައިވާތީ އެ މައުލޫމާތުތައް ހާމަކުރުމަށްޓަކާ. ދެން އެމްޑީޕީ މިކަމުގަ ކިހާ ބޮޑު ކަންބޮޑުވުމެއް އަދިވެސް އެބައޮތްތޯ؟ އަދި ސަރުކާރުން ބައެއް މިފަދަ މައުލޫމާތުތައް ހާމަ ނުކުރަނީ ކީއްވެގެން ކަމަށްތޯ ގަބޫލު ކުރައްވަނީ؟ މި އަޅުގަނޑުމެންގެ މި ރައީސް ސޯލިހުގެ ސަރުކާރު ވާނެ ދިވެހިރާއްޖޭގެ ތާރީހުގެ އެންމެ ހާމަކަން ބޮޑުކޮށް ވެރިކަން ކުރެއްވި ސަރުކާރަކަށް އިނގޭތަ؟ މި އަޅުގަނޑުމެން އޭރު ވެސް ނުދޭން ނިންމި އެއްޗިހި މިއަދުގެ ސަރުކާރުން ވެސް އެ ވިދާޅުވަނީ ނެޝަނަލް ސެކިއުރިޓީގެ ދެވޭކަށް ނެތޭ. އެހެންވީމަ އަޅުގަނޑުމެން އޭރު އެ ވާހަކަ ދެއްކީ ހަމަ ހަގީގަތުގަ ވެސް ދެވެން ނެތް މައުލޫމާތު ވީމަ އެ މައުލޫމާތު ނުދިނުން. އެހެން ހުރިހާ މައުލޫމާތެއް ހުންނާނެ ދީފަ. އިނގޭތަ؟ ރައީސް މުއިއްޒު އަދި އޭރު އެމްޕީ، މިހާރުގެ އެމްޕީ އަޒާނަކީ އެންމެ ވަރުގަދަޔަށް މި އަނެއް ރައިޓް ޓު އިންފޮމޭޝަން ވާހަކަ ދައްކަމުން ވަޑައިގެންނެވި ބޭފުޅަކު. އޭރު އަޅުގަނޑުމެންގެ ދަތުރުފަތުރުގެ ވާހަކަޔާ ހަމަ އަޅުގަނޑުމެންގެ ކޮންމެ މިނިސްޓްރީއެއްގަ ކޮންމެ ދުވަހަކު އެހެން މަސައްކަތް ނުކޮށް ދެ ކުއްޖަކު ތިން ކުއްޖަކު އުޅެން ޖެހޭ އޭރު ގަންނަ އާރްޓީއައިތަކަށް ޖަވާބުތައް އެއްކުރުމުގެ މަސައްކަތުގަ. އެހެންނަމަވެސް އެ ތަކްލީފާ އެއްކޮށް ވެސް އަޅުގަނޑުމެން އެކަން ކުރަމުން ދިޔައީ. އިނގޭތޯ؟ ވަރަށް މަދު ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ހާމަކުރުމުގެ ސަބަބުން ބޮޑެތި ގެއްލުންތަކެއް ލިބިދާނެ ކަމަށް ލަފާކުރެވޭ މައުލޫމާތެއް ކަމަށް ވަންޏާ ނޫނީ އަޅުގަނޑުމެން ހާމަ ނުކޮށެއް ނުހުންނާނެ. އަދި ވަރަށް ގިނަ މައުލޫމާތަކީ ނުބުނަނީސް އަމިއްލައަށް ހާމަކުރަމުން ދިޔަ މައުލޫމާތެއް. މިސާލަކަށް އަނެއް މި ފައިނޭންޝަލް ކަންތައްތަކާ ބެހޭ ބަރާބަރަށް ފިނޭންސް މިނިސްޓްރީން އެ މައުލޫމާތުތައް ދިޔައީ ހާމަކުރަމުން، ރިޕޯޓްތައް ދިޔައީ ނެރެމުން، ދައުލަތުގެ މާލިއްޔަތުގެ ހާލަތާ، ގައުމުގެ މާލިއްޔަތު ހާލަތާ މި ހުރިހާ އެއްޗެއް އެމްއެމްއޭގެ ރިޕޯޓްތައް ބަރާބަރަށް ދިޔައީ ޕަބްލިޝް ކުރަމުން. އިނގޭތޯ؟ އެއަކަށް މީހަކަށް އާރްޓީއައި ލާކަށް ވެސް ނުޖެހޭ. ރައީސް މުއިއްޒު ވިދާޅުވީ ތިމަންނަގެ ސަރުކާރުގަ އަހަން ވެސް ނުޖެހޭނޭ އެއްޗެއް. އިނގޭތޯ؟ ސުވާލެއް ވެސް އަހަން ވެސް ނުޖެހޭނޭ. ހުރިހާ މައުލޫމާތެއް ތިމަންނަ ހާމަ ކުރާނަމޭ. މި ނޫސްވެރިން ނުޖެހޭނޭ، ރައްޔިތުން ނުޖެހޭނޭ ތަންތަނަށް ދުވާކަށް މައުލޫމާތު ހޯދާކަށް. ކިހިނެއްތޯ ވީ؟ ހަމަ އާންމުކޮށް ރައީސް މުއިއްޒު ކަންތައް ކުރައްވާ ގޮތަށް ހެއްދެވީ ހަމަ ބޮޑު ދޮގެއް، އޮޅުވާލެއްވި، އަނދުން އެޅުވި މީހުންގެ ނާޒުކު ފައްތަރެއްގަ ދޮގު ވާހަކަތަކެއް ދައްކަން ވެރިކަމާ ހަވާލުވީމާ ވިދާޅުވީ ކޮން ވާހަކައެއްހޭ ތި ދައްކަނީ؟ ނުޖެހޭނެ އެއްޗެއް ދޭކަށެއް. މިހާރު ނުދޭ އިނގޭތޯ މިދެންނެވި އަނެއް ފިނޭންސް މިނިސްޓްރީގެ މި ހިސާބުތައް ވެސް ހާމަ ނުކުރައްވާ، އެމްއެމްއޭގެ ހިސާބުތައް ހާމަ ނުކުރައްވާ، ބަޖެޓު އޮތީ އެއްގޮތް އިނގޭތޯ. ބަޖެޓަށް ބައްލަވާލެއްވީމަ އިނގޭނެ ސިއްރުވެރިކަން އިނގޭތޯ. މި ސިޔާސީ މަގާމްތަކުގެ ހަމަ އެއްގޮތަކަށް ހާމައެއް ނުކުރޭ. ވިސްނާލައްވާ އޭރު އެމްޕީ އަޒާނުމެން ދެފާ އެއްތާ ނުޖައްސަވާ އުޅުއްވަނީ ތަންތާ ތިބި ސިޔާސީ މީހުންގެ މައުލޫމާތު ހޯދުމަށްޓަކާ. އެހެންވީމަ ބައްލަވާ މީގަ ހުރި މި މުނާފިގުކަން އިނގޭތޯ. އެ ނޫން ބަހެއް އަޅުގަނޑަކަށް އަސްލު މި އުނދަގޫވެސް ވޭ. އެހެންނަމަވެސް މުނާފިގު ކަންތައްތައް މުޅިން ކުރައްވާފަ މިއޮތީ. އޭގެ އިތުރުން މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މައުލޫމާތު ހާމަކުރުމުގެ ނުކުރުމުގެ އިތުރުން، މައުލޫމާތު ރައްޔިތުންނަށް ފަތުރާދޭ މީޑިއާ ބަންދުކޮށްލަން މަސައްކަތް ކުރައްވާތަން. އެހެންވީމަ ކަންބޮޑުވުން އެބަ، އިންތިހާޔަށް ކަންބޮޑުވުން އެބަ. 2028ގެ ވެރިކަން ޔަގީންކުރުމަށްޓަކާ މިމަނިކުފާނު އެވަޑައިގަންނަވަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބިކަކުރަމުން، ސަލަންޖާ ހާލަތަކަށް ވައްޓާލަން، ވޯޓު ގަނެވޭނެ ގޮތަށް ބޭއްވުން، ނޫނީ ބުނި ގޮތަކަށް ވޯޓު އަޅަން މަޖުބޫރު ކުރާނެ ހާލަތަކަށް ރައްޔިތުން ގެންދިޔުމަށް، ހުރިހާ މުއައްސަސާތަކެއްގެ ބާރު ކަނޑުވާލާ ރައީސުލްޖުމްހޫރިއްޔާ މަޖްލިސް ކޮންޓްރޯލް ކޮށްގެން އެ ބާރުތައް އަތްޕުޅުމައްޗަށް އެދަނީ ނަންގަވަމުން. މި ހުރިހާ ވާހަކައެއް ދައްކަން އަޅުގަނޑު ތިބޭފުޅާ އެއްކޮށް މިތާ ނީނދެވޭނެ ގޮތަށް ހެދުމަށްޓަކާ ޓީވީތަކާ ނޫސްތައް ބަންދުކުރާނެ ގޮތެއް ހޯދުން. އެހެންވީމަ، ރިފަރެންޑަމްތަކެއް ނެރެގެން ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވައިގެން ހަރަދު ކުޑަކުރަންށޭ ކިޔާފަ، އިންތިހާބު ވަގަށް ނެގޭނެ ގޮތެއް ހޯދުމުގެ މަސައްކަތުގެ ވާހަކަ އިހަށްދުވަހު އިއުލާން ކުރެވިގެން އެދިޔައީ. މަޖިލިސް މެމްބަރުންނާ ރައީސުލްޖުމްހޫރިއްޔާގެ އިންތިހާބު އެއްކޮށް ބޭއްވުމަކީ ހަމަ ސީދާ ރައްޔިތުންނަށް މިދައްކަނީ ހަރަދު ކުޑަކުރަންށޭ. އެކަމު ސަރުކާރު މުޅި ސިސްޓަމް ބިނާވެފަ މިއޮންނަނީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް މަޖިލިސް މި އޮންނަނީ. އަދި އަޅުގަނޑުމެން އެ ފަންކްޝަން އެހެން އަދާ ނުވި ނަމަވެސް، ރައްޔިތުން މި ނިންމަނީ ވެރިޔަކަށް އަންނަ ބައެއް ނޫން ބައެއް މަޖިލިސް ލާނެތޯ ނޫންތޯ. ރައްޔިތުންނަށް އެބަ އެނގޭ އެ ފުރުސަތު، އެ ހައްގު. ރައްޔިތުން ވެރިންނާ އެއްގޮތަށް ސަރުކާރާ މެޖޯރިޓީ ދޭ ގޮތަށް ރައްޔިތުން ނިންމަނީ، ނިންމަވާފަ ހުރީ މި ދެތިން ފަހަރު ވެސް. އެކަމަކު އެއީ ރައްޔިތުންގެ ނިންމުމެއް. މިހާރު އެ ނިންމުން ރައްޔިތުންގެ އެ ބާރު އޭގެން ކަނޑުވާލަން އެ މަސައްކަތް ކުރައްވަނީ. ދެން އޮތީ ޕްރެފަރެންޝަލް ސިސްޓަމެއްގަ ދެވަނަ ބުރު ނުބާއްވާ ވާހަކަ ދައްކަވަނީ. އެ ހަމަ ސީދާ ކުޑަކާފު ބޮޑުކާފު ސިސްޓަމަށް ގެންގޮސް، އިލެކްޝަން ކޮމިޝަން އެ ބަދަލު ކުރައްވަނީ. އިލެކްޝަން ކޮމިޝަންގެ ބޭފުޅާ ބޭނުން ބަޔަކު ބައިތިއްބައިގެން މާލެއަށް ގެނެސް ފޮށިތަކުން ގުނައިގެން ބޭނުން ގޮތަކަށް ވޯޓު ލުން. ބައެއް ކަންކަމަކީ ޑިމޮކްރަސީއެއް ހިފަހައްޓާ ދެމެހެއްޓުމަށްޓަކާ ހަރަދު ކުރަންޖެހޭ ކަންކަން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންގެ ވެރިޔަކަށް ހުރި ކަމުގަ އަޅުގަނޑުމެން އިލެކްޝަން ބާއްވާކަށް ނުޖެހޭނެ. އެކަމު ދެން މިތިބި ހުސް އާދައިގެ އިންސާނުން. އޭގެ ތެރޭ އަޅުގަނޑުމެންނަކަށް ނޭނގެ މަކަރުވެރިންނާ، ރަނގަޅު މީހުންނާ، ހެޔޮ މީހުންނާ، ގޯސް މީހުންނާ އައުމުގެ ފުރުސަތު އެބަ. އެކަންކަން ގޯސް މީހުން އައުމުގެ ފުރުސަތު ކުޑަކުރުމަށްޓަކާ މިކަހަލަ ހަރަދުތައް ކުރަން ޖެހެނީ. އެހެންވީމަ އިންތިހާބުތައް ހަމަ ގިނައިން ބާއްވާ ރައްޔިތުންގެ ބާރު އޭގަ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ކަންބޮޑުވުން އެބަ އަޅުގަނޑުމެން އިނގޭތޯ. އަޅުގަނޑަށް މި ފެންނަނީ ހަމަ ހުދު މުހުތާރު ވެރިކަމަކާ ދިމާއަށް ދާތަން. އެކަމު އުއްމީދު އޮތީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހުދު މުހުތާރު ވެރިކަމެއް ހިފަހައްޓާ އޮބިއޮތަކަށް ނުދޭނެ. އެހެންވީމަ މީގެ ނަތީޖާއަކަށް ވާނީ މިކަންކަން ކުރަމުން ގޮސް އަނިޔާތަކެއް އެތައް ބަޔަކަށް ލިބި، އަނެއްކާވެސް ހަމަ ނިމޭއިރު އަނބުރާ ރައްޔިތުންގެ މައްޗަށް ބާރު ކޮންމެސް ހިސާބަކުން އަންނާނެކަން އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ރައީސް މުއިއްޒަށް ވެސް ދަންނަވަން ބޭނުން، ކިތަންމެ ބޭނުންފުޅު ވިޔަސް ހުދުމުހުތާރު ވެރިކަމާ ދިމާލަށް މި ގައުމު ނުގެންދަވައްޗޭ. އާދެ. ފައްޔާޒް މީގެ ކުރިން ފާހަގަކުރައްވައިފި، މި ސަރުކާރުން އޭރު އިދިކޮޅުގަ އޮވެ މި ހިންގި އިންޑިއާ އައުޓްގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިގެން ދިޔަކަން. ދެން މިވީ ދުވަސްތަކުގަ އަޅުމެން އެންމެ ބޮޑަށް އަޅައިގެން އެއް މަންޒަރު އެއީ މި އިންޑިއާ އައުޓް ކެމްޕޭން ބަދަލުވެ، އިންޑިއާއެކު ގުޅުން ރަނގަޅު ކޮށްގެން ދިޔަ މަންޒަރު. ދެން އެހެންވީމަ މިހާރު އަޅުމެންނަށް ސަރުކާރުން މި ފެނިގެންދަނީ ހާރިޖީ ސިޔާސަތު ޔޫޓާނެއްގެ ގޮތުގަ ވެސް ސިފަ އެބަ ކުރޭ. އެހެންވީމަ ކިހިނެއްތޯ މި ސަރުކާރުގެ ހާރިޖީ ސިޔާސަތަށް މިހާރު މިއަންނަ ބަދަލުތަކާ މެދު ދެކެވަޑައިގަންނަވަނީ ޖުމްލަ ގޮތެއްގަ؟ މި ފުރަތަމަ އަލްޙަމްދުލިއްލާހް ކޮންމެސް ވަރެއްގެ ވިސްނުމެއް ދެއްވިކަން އިނގޭތޯ. ދެވަނަ ކަމަކީ، ހާރިޖީ ސިޔާސަތު ބޮޑު ގޯހެއް ހެދުމުގެ ސަބަބުން މިއަދު މި ގައުމު މިއޮތް ހާލަތުގަ މިއޮތީ. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މާލިއްޔަތަށް މިހާ ހާލު ޖެހިގެން މިއުޅޭ ސަބަބަކީ ހަމަ ސީދާ އެއީ. އެ އަދު އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަމުން އައި ވޭތުވެދިޔަ މި ކާރި ތާރީހުގަ ދިވެހިރާއްޖޭގެ ވެރިން ވެރިކަން ކޮށްފަ ހުރީ ހުރިހާ ގައުމަކާ ގުޅިގެން. އިނގޭތޯ؟ އެންމެ އޭގެ ދުރުކަމެއް އައީ ރައީސް ޔާމީނު ދައުރުގަ ކޮންމެސް ވަރަކަށް އިންޑިއާޔާ ދުރުކަމެއް ހުރި. އެހެންނަމަވެސް ރައީސް ޔާމީނު ވެސް ހަމަ އެ ގުޅުންތައް ހަލާކުވެގެން ދިޔަކަށް ނުދެއްވާ. އޭރަކު ދެން ފަހުން ރަނގަޅު އިންޑިއާ އައުޓް ކެމްޕޭނު އިސްކޮށް ހުންނެވި ރައީސް ޔާމީން. އެހެންނަމަވެސް ކުރަން ނުޖެހޭ މިލިޓަރީއެއް ނެތްކަން މިހާރު ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ސާބިތުވޭ އިނގޭތޯ. ހަމަ ރޯ ބުހުތާނު ދޮގުކަން ހެއްދެވި އެތައް ހާސް މީހުންނެއް، އެތައް ހާސް މީހުންނެއް ތިއްބެވި ކަމަށް ވެރިކަމާ މި ހޮވިވަޑައިގެންނެވި ފަހުން ވެސް އަލްޖަޒީރާގެ އިންޓަވިއުއެއްގައި ރައީސް މުއިއްޒު ވިދާޅުވި. އެކަމް މި އެނގުނީ ހަމަ ނިމޭއިރު އަޅުގަނޑުމެން ހަމަ ކިޔަމުން ދިޔަ އަދަދު 78 ކަންނޭނގެ މި މިލިޓަރީ މީހުން. ދެން މިހާރު ރައީސް މުއިއްޒު އަނެއް ރައްޔިތުންނާ ހިސާބަށް އެހެން އެއްޗެއް ދައްކާލުމަށްޓަކާ އެމީހުންގެ ޔުނިފޯމު ބާލާފަ، އާދައިގެ ގަމީހެއް ލައިގެން ތިބިކަން އެމީހުންނަކީ އަދިވެސް މިލިޓަރީ މުވައްޒަފުން. ރާއްޖޭގައި މީހުން މިލިޓަރީ ޔުނިފޯމް ބާލާފަ، އެހެން އަނެއް މި ހެދުމެއް އަޅާގެން ތިބިކަން އެކަނި އިނގޭތޯ. އޭރުވެސް އެހެމަ އެއްގޮތަކަށްވެސް ދިވެހިރާއްޖެ ވައްޓާލަން ނުޖެހޭ ހާލަތަކަށް މި ހާރިޖީ ގުޅުން ވައްޓާލާފަ، ދެން ހީކުރި ގޮތަށް ކަންކަން ނުވީމަ، އަލުން އަނބުރާ އެ ގުޅުން ބަދަހިކުރަން ފެށިކަމަކީ ރަނގަޅު ކަމެއް. އެހެން ނަމަވެސް، އަދިވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ހަމަ މި އެއްވެސް ކަހަލަ މިސްރާބެއް ނެތި، އަނެއް ހާރިޖީ ސިޔާސަތު ގެންދަވާތަން. ޓާކީއަށް ވަޑައިގެން ވިދާޅުވި އިސްލާމީ މި ދުނިޔޭގެ އެންމެ ބޮޑު ލީޑަރަކީ، އިސްލާމީ ދުނިޔޭގެ ލީޑަރަކީ އުރުދުޣާނޭ. އެކަމާ ހެދި ސައުދީ މީހުން ރުޅިއައިސް. މިހާރު މި އެނގިވަޑައެއް ނުގަންނަވާ ދުނިޔޭގަ މި ހާރިޖީ ސިޔާސަތުތަކާ ސިޔާސީ ކަންކަން މި އެނބުރޭ ގޮތެއް، މި އިންޑިއާ ކަނޑުގެ ސިޔާސަތުތައް މިހެން ހުރި ގޮތެއް، މިޑްލް އީސްޓުގެ ސިޔާސަތުތައް ހުރި ގޮތެއް. އެހެމަ އެވަރު އެނގިވަޑައި ނުގަންނަވާ ސަރުކާރެއް، ތަނެއް ދޮރެއް ނޭނގޭ ސަރުކާރެއް އޮތީމަ އޭގެ ހުރިހާ ގެއްލުމެއް ދިވެހި ރާއްޖެ ދިވެހި ރައްޔިތުންނަށް ލިބިގެން މިދިޔައީ. އަދި އެއް ވަރުގަދަ ސިޔާސީ، މި، އަނެއް، ހާރިޖީ ސިޔާސަތެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އިނގޭތޯ. ދެން ކޮންމެސް ވަރަކަށް ހެދުނު ގޯސްތައް މަދުވާތަން އެބަ ފެނޭ. އަނެއްކާސް އެހެން ގައުމަކާ އަޅާގަނެގެން އުޅޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެކަމް މި ސަރުކާރަށް އަބަދުވެސް އެބަ ބޭނުންވޭ ދުޝްމަނެއް. އިނގޭތޯ؟ އަބަދުވެސް އެބަ ބޭނުންވޭ ދުޝްމަނެއް. ފުރަތަމަކޮޅުގަ އިންޑިއާ ދުޝްމަނަކަށް ހަދައިގެން ހުރިހާ ކަމެއް، ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑު ދުޝްމަނެއް ކުރީ ސަރުކާރު، ކުރީ ސަރުކާރު. އެއީވެސް އަނެއްކާ ވިދާޅުވި ތިމަންނާ ކުރީ ސަރުކާރު ކިޔާފަކާ އެއްވެސް ކަމެއްގެ ވާހަކައެއް ނުދައްކާނަމޭ. އެކަމް މިހާރު މި އެއް އަހަރު ވީ މިއަދަށް ދެއްތޯ؟ އެއް އަހަރު ވީއިރު އަޅުގަނޑުމެން އެންމެ ގިނަ ލަފްޒަކަށް ބޭނުންކޮށްފަ މުޅި ސަރުކާރުގެ އެންމެންގެ އެއްކޮށްލީމަ އޮންނާނީ ކުރީ ސަރުކާރު އެ ލަފްޒުހެން އިނގޭތޯ؟ ދެން މިއަދު މިހާރު އިންޑިއާއާ އެ ޖައްސާލާގެން ނޫޅެވޭނެކަން ސައިޒު އިނގިއްޖެ. އިނގޭތޯ؟ އިނގުނީމާ މިހާރު މިއުޅެނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ވިޔަފާރިވެރިން ދުޝްމަނުންނަށް ހަދާގެން. ހަމަ އެއްކަލަ އިންޑިއާއާ ދިމާލަށް އެއްޗިހި ކީ ސަރުކާރުގެ މުވައްޒަފުން ނިކުމެ، އަޅުގަނޑުމެންގެ ފަހުރުވެރި ވިޔަފާރިވެރިންތަކަކީ ފެމުނު މިޔަރޭ، އަނެއް މި ރައްޔިތުން ކާބައެކޭ ކިޔާގެން މުޅި އެމީހުންގެ ތަސައްވުރު ގޯސްކޮށްލާފަ. މި އަނެއް ދުޝްމަނެއް ހޯދާގެން އެ މަސައްކަތް ކުރައްވަނީ ހަމަ ރައްޔިތުންގެ ލޮލުގަ އަދިވެސް އަނދުން އަޅުވާގެން ތިމަންނާ މިހާރު އެބަ ކިޔާ ރައްޔިތުންގެ ފަޅިއެއް. ބަލަ މުޅި ދިވެހިރާއްޖެއަކީ ރައްޔިތުންނޭ. އަޅުގަނޑުމެން ވެސް މީ ރައްޔިތުންނޭ. އިދިކޮޅު ފަރާތްތަކެސް ރައްޔިތުންނޭ. ވެރިކަން ކުރާ މީހާއަށް ހަޖަމު ކުރެވެން ޖެހޭނެ ހުރިހާ ފިކުރެއްގެ ވާހަކަ އަޑުއަހަން. އަދި އެ އިދިކޮޅަށް ކަންކަން ކުރިޔަސް އަޑުއަހަން. އެހެންވެ އެކަން ނުވާކަމަށް ވަންޏާމު އަސްލު ވެރިކަމަށް ހަމަ އަންނަ ހިތުން އަދި އަންނާކަށް ނުވާނެ ވެރިކަމަށް އިނގޭތޯ؟ އާދެ. ދެން ސަރުކާރަށް އަހަރެއްވެގެން ދިޔައިރުގަ، އިދިކޮޅުގަ މި އޮތް ޕާޓީތަކުގެ ތެރެއިން އެންމެ ގިނަ މެމްބަރުން އޮތް ޕާޓީގެ ގޮތުގަ އަޅުމެން އެމްޑީޕީ ފާހަގަވެގެން ދިޔަ ނަމަވެސް، އެމްޑީޕީއެއްގެ އެންމެ އަސްލުގައި އަޅުމެންނަކަށް ނުފެނޭ. ފާއިތުވެދިޔަ ދުވަސްތަކުގަ ދެތިން މުޒާހަރާއެއް ވެސް ރައްޔިތުންގެ މަޖިލިސް ދޮށުގަ ކުރި މަންޒަރު އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ. ދެން އެހެންނަމަވެސް އަޅުން އަހާލާ ހިތްވޭ މި އިދިކޮޅު ޕާޓީގެ ގޮތުގަ އޮވެމެ، ކީއްވެތޯއޭ ވައިގަ ނުހިފަނީ ނުވަތަ ކޮބާތޯ ޕާޓީ ހިންގުމަށްޓަކާ މިވަގުތު ކުރަމުންދާ މަސައްކަތްތަކަކީ މި ޗެއާޕާސަންގެ ހައިސިއްޔަތުން؟ އަޅުގަނޑަށް ދެން ވަރަށް ގިނައިން އަންނަ ސުވާލެއް އެމްޑީޕީ، އެމްޑީޕީގެ ގޮތުގަ މިހާރަކު ނުފެނޭ. މި އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވާ ސުވާލެއް އަސްލު އެއީ ކޮން ގޮތެއްތޯ؟ އަޅުގަނޑަށް އަދި އެގޮތް ނޭނގިގެން މިއުޅެނީ އިނގޭތޯ؟ ދެން އެކަމަށް އަޅުގަނޑު އޭގެ ޖަވާބު ވެސް އަރުވާނަން. އަޅުގަނޑަށް ހީވަނީ އެ ގޮތޭ އެމްޑީޕީގެ ގޮތުގެ ތި ވިދާޅުވަނީ، މި އާއްމު ރައްޔިތުން ދައްކާ ވެސް ވާހަކަ އިނގޭތޯ؟ މަގުމަތީ ހަރަކާތް ނުފެންނާތީ. އެއީ ކަންނޭނގެ އެ ބޮޑަށް އެ އަންނަ ވާހަކަޔަކީ. އެކަމަށް ތިބޭފުޅުން މީގެ މި ބައްލަވާފިޔާ 2013 ވަނަ އަހަރުގެ އަޅުގަނޑުމެންގެ، 2013 ކުރިން 2008، އަށަކާ ހިސާބަށް ދިޔައީ ދިވެހިރާއްޖޭގެ ވަރަށް އިންގިލާބީ މަސައްކަތްތަކެއް އެމްޑީޕީން ކުރަމުން ގޮސް ގާނޫނު އަސާސީއެއް ހޯދާ އަލަށް މަލްޓި ޕާޓީ އިންތިހާބެއް ބޭއްވިގެން އޭރުގެ ހާލަތު ވަރަށް ތަފާތު. އިނގޭތޯ؟ އޭރު ވަރަށް ބޮޑަށް މަގުމަތީގަ މަސައްކަތް ކުރަން ޖެހުނީ ގަދަބާރުން ރައީސް މައުމޫނު އަތުން އެ ހައްގުތައް ހޯދަން ޖެހުނީ. ދެން އައިސް 2008ގަ ވެރިކަން ކުރަމުން ދަމުން އައިސް، 2012 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ ސަރުކާރު އޭރު ބަޣާވާތަކުން ބަދަލުކޮށްލުމާ ގުޅިގެން، އަޅުގަނޑުމެންނަށް ތާއީދުކުރާ، ރައީސް ނަޝީދަށް ތާއީދުކުރާ، އެމްޑީޕީއަށް ތާއީދުކުރާ، މި ރިފޯމަށް ތާއީދުކުރާ ރައްޔިތުންތަކުގެ ހިތުގަ އުފެދުނު ރުޅިވެރިކަމާ، މި ހިތްހަމަނުޖެހުމާ، ދެރަވުމާ، މި މޮޅިވެރިކަމާ، މި ހުރިހާ އެއްޗެއްގެ އަލީގަ އޭރު މަގުމަތި ހަރަކާތް ހަލަބޮލިވެގެން ދިޔައީ. އެހެން ގޮސް، 2013ގެ އިންތިހާބު ލިބުނީ އެ ހަލަބޮލިކަން މަތީގަ ތިބެގެން. އެހެންނޫނަމަ އިންތިހާބު ނުވެސް ލިބުނީސް. އިނގޭތޯ؟ އެހެންނަމަ އޭރު ރައީސް ނަޝީދު ޖަލަށްލާ އެމީހުން ނިންމާލީސް. ރައީސް ނަޝީދު އޭރު ޖަލަށް ނުލެވުނީ ރައްޔިތުން މަގުމަތީގަ އެ މަސައްކަތް ކޮށްގެން ގޮސް އިންތިހާބެއް އަޅުގަނޑުމެންނަށް ލިބުނީ. 2013ގެ އިންތިހާބުން އަޅުގަނޑުމެން ދަށްވި. ދަށްވީމަ ހަމަ އެމްޑީޕީ އޮތީ ސައިލެންޓްކޮށް. 2014 ވަނަ އަހަރު، އޭގެ ހަމަސް ފަހުން 2014 ވަނަ އަހަރުގެ މޭ މަހާ ހިސާބަށް ކާރި ކުރަން، މަޖިލިސް އިންތިހާބާ ހިސާބަށް ދަންދެން އަޅުމެން އޮތީ ހަމަ ވަރަށް ކަމެއް ނުކޮށް. އެއީ ދެން ރިޔާސީ އިންތިހާބު އަދި އެފަހަރުވެސް އަޅުގަނޑުމެން ދެކުނު ގޮތުގަ ވަގަށް ނެގި. އެހެންނަމަވެސް އޭރު އެމްޑީޕީގެ އިސްވެރިން ރައީސް ނަޝީދު އަދި އިސްވެރިން ނިންމެވީ ދެން އިތުރަށް އެއަށް ޗެލެންޖު ނުކުރައްވާ ކޮންމެ ގޮތެއް ވިޔަސް. އިނގޭތޯ؟ ދެން މަޖިލިސް އިންތިހާބުގަ 2014ގަ މަޖިލިސް އިންތިހާބުގަ އަޅުމެން ކެމްޕޭން ކުރީ. ކޮށްގެން އޭގެން ވެސް އަޅުމެން ވީ ހަމަ ދަށް މިފަހަރެކޭ އެއްވަރެއް. އެކަމު އެފަހަރު 20 ސީޓު ލިބުނު. އިނގޭތޯ؟ މިފަހަރު އަޅުމެންނަށް މި ލިބުނީ 12 ސީޓު. އެ ތަފާތު އެބަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ މައިނޯރިޓީއެއް ގޮތުގަ މި އައީ. 2014ގަ އަޅުމެން މަޖިލިސް އިންތިހާބު ގެއްލުމާ ގުޅިގެން ޕާޓީން މަސައްކަތް ކުރަން ފެށިކަމަށް އަޅުގަނޑަށް ފެންނަން ހުރި ތާރީހީ މި ލިޔެކިޔުންތަކުން ފެންނަ ފެނުމުގަ އޮތީ، ޕާޓީން ވަރަށް ބޮޑު މަސައްކަތެއް އޭރުވެސް ކުރެއްވި. ކީއްވެތޯ އިންތިހާބުތައް ގެއްލުނީ، ޕާޓީ ކުރިއަށް ދާންވީ ގޮތްތަކެއް ކޮބާތޯ؟ އެގޮތަށް ގޮސް ދޮޅު އަހަރެއްހާ ދުވަސް ވަންދެން ޕާޓީން މަސައްކަތް ކުރައްވަމުން ގެންދެވީ ޕާޓީ ރީސްޓްރަކްޗާ ކުރުމުގެ މަސައްކަތްތަކެއް. އޭރަކު އެ މަގުމަތީ ހަރަކާތްތަކެއް ނުހިނގާނެ. މަގުމަތީ ހަރަކާތްތައް އަނެއްކާސް ޕާޓީން ހިންގަވަން ފެށީ 2015 ވަނަ އަހަރުގެ ނޮވެމްބަރު ހިސާބުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ. އޭރު މިހާރުގެ އެމްޕީ އޭރު މި ޑިފެންސް މިނިސްޓަރ ކާނަލް ނާޒިމް ހައްޔަރު ކުރުމާ ގުޅިގެން، އޭރު ޕާޓީގެ ލީޑަރުންނަށް މި މިސްރާބު އަނެއްކާސް ސަރުކާރުގެ މިސްރާބު އެ ދިމާލަށް ދާކަން އެނގުމާ ގުޅިގެން އަޅުގަނޑުމެން ޖަލްސާއަކާ އެއްޗެސް އަލަށް ބޭއްވި. ދެން އެއާ ގުޅިގެން އިތުރު އަނިޔާވެރިކަންތައް އަންނަން ފެށީމާ އަނެއްކާސް މަގުމަތި ހަލަބޮލިވެގެން ގޮސް 2018 ހިސާބަށް ދިޔައިރު އަޅުމެންނަށް ރިޔާސީ އިންތިހާބަށް ދިޔައީ. އިނގޭތޯ؟ މިފަހަރު މި ވީ ގޮތަކީ، ދެން 2013ގަ އަޅުގަނޑުމެން ބަލިވެގެން، އަދި 2014ގަ ބަލިވެގެން އާއިރުގަ ޕާޓީ އޮތީ އެކައްޗެއްގެ ގޮތުގަ. ޕާޓީގެ މުޅި އެންމެންގެ މައްޗަށް ބަސްކިޔޭ އެއް ލީޑަރަކު އޭރުގަ ހުރި. އެއީ ރައީސް ނަޝީދު. މިފަހަރު އަޅުގަނޑުމެން 2023ގަ ދަށްވެގެން އައިސް އަޅުގަނޑުމެން ވަރަށް ވަރުގަދަ ކެމްޕޭނެއް އަޅުގަނޑުމެން ކުރިން 2024ގެ މަޖިލިސް އިންތިހާބަށް. ދުވަހަކު އެމްޑީޕީން ނުކުރާވަރުގެ ކެމްޕޭނެއް، އަނެއް މަޖިލިސް ކެމްޕޭނެއް އަޅުގަނޑުމެން ކުރިން. އަޅުގަނޑުމެން ރައްޔިތުންނާ ހިސާބަށް ރައްޔިތުންނަށް މި ދަންނަވަމުން ދިޔައިމު މި ހާލަތު އަންނަ ވާހަކަ. އެހެންނަމަވެސް އޭރު ވެސް ސަރުކާރުގެ ބާރާ ނުފޫޒު ފޯރުވުމުގެ ސަބަބުން މީހުން ބިރުން ގޮސް، ވަޒީފާގެ ބިރުވެރިކަމާ، ފްލެޓު ނުދޭނެ ކަމާ، ނޫނީ ފްލެޓު ދޭނަމޭ ތިމަންނަމެން ކެންޑިޑޭޓް މޮޅުވެއްޖެޔާ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން ގޮސް މަޖިލިސް އިންތިހާބު ބޮޑުތަނުން ސަރުކާރު އަސްލު ނެންގެވި. އެހެން ނަމަވެސް، އެ ކެމްޕޭނު ނިންމާލާފަ އަޅުގަނޑުމެން ދަށްވެގެން ވަދެ ދެމަސް ދުވަސް ބަރާބަރު ވާނެ. އިނގޭތޯ؟ ކުރިން ވެއްޖާ ދޮޅު އަހަރު ނެގި ކަމެއް ދެމަސް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން ނިކުމެ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އަޅުގަނޑުމެން ކޮންމެހެން މަގުމައްޗަށް އެމްޑީޕީން ނިކުންނަނީކީ ހަލަބޮލި ކުރާކަށެއް ނޫން. އިނގޭތޯ؟ ހައްގުތަކެއް ހޯދުމަށް އެހެން ގޮތެއް ނެތުނީމާ މަގުމައްޗަށް އަބަދުވެސް އެމްޑީޕީ ނިކުންނަނީ. ރައީސް މައުމޫނު އިރުގަ އެނޫން ގޮތެއް ނެތް މަގުމައްޗަށް ނިކުމެގެން ނޫނީ. ރައީސް ޔާމީނު މީހުންތައް ހައްޔަރު ކުރަން ފެށީމަ، ޓީވީތަކާ ނިއުސްޕޭޕަރުތައް ބަންދު ކުރަން ފެށީމަ، އެނޫން ގޮތެއް ނެތް. އިނގޭތޯ؟ އޭގެ ކުރިޔަކުން ރައީސް ޔާމީނު އިރުގަވެސް އަޅުގަނޑުމެން އެއް އަހަރަށްވުރެ ގިނަ ދުވަސް ރައީސް ޔާމީނަށް ދިނިން ބޭނުން ގޮތަކަށް ވެރިކަން ކޮށްލަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވެސް ރައީސް މުއިއްޒަށް ދީފިން ހަމަ ރައްޔިތުންގެ މެންޑޭޓާ އެއްގޮތަށް ވެރިކަން ކުރުމަށް އެއް އަހަރު ދުވަސް. ރައީސް ޔާމީނު އިރާ ތަފާތަކީ ރައީސް ޔާމީނު އިރުގަ އިޤްތިޞާދީ ހާލަތު ރަނގަޅުވެފަ، ސަރުކާރުގެ މާލިއްޔަތު ރަނގަޅުވީމާ އާއްމު ރައްޔިތުންނަކަށް މާބޮޑު އަސަރެއް ނުކުރޭ އެމީހުންގެ ޖީބަކަށެއް. އިނގޭތޯ؟ އަނިޔާވެރިކަން އިތުރުވެގެން ދިޔައީ. މިހާރު މިއޮތީ މިހިސާބަށް އައި ރައްޔިތުންގެ ޖީބަށް އަސަރުކޮށްފަ ރައްޔިތުންގެ ދިރިއުޅުމަށް ބޮޑެތި ތަކުލީފްތަކާ ދިމާވެފަ. އެހެންމަ، އަޅުގަނޑުމެން މި ހަގީގަތުގަ މިހާރު މި ކުރަމުން އައި ކަމަކީ، އަޅުގަނޑުމެންނަށް އިންތިހާބު ގެއްލުނު އެންމެ ބޮޑު އެއް ސަބަބު ކަމަށް އަޅުގަނޑުމެން އެންމެންވެސް އެބަ ގަބޫލުވޭ ޕާޓީ ފަޅިވެގެން ދިޔަ ދިޔުންކަން އެއީ. ޕާޓީ ފަޅި ނުވިނަމަ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ހަމަ އެއް ބުރުން އެކަން ކާމިޔާބު ވީސްކަމާ ދޭތެރޭ ވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 25ކަށްހާ ސީދާ އެމްޑީޕީގެ ވޯޓު ވަނީ ގެއްލިފަ. އަޅުގަނޑުމެން މިހާރު ކުރަމުން މިދިޔަ މަސައްކަތަކީ މިހާރަކު މި ޕާޓީއަކު ނުހުންނާނެ ވަރުގަދަ އަނެއްހެން ވަރުގަދަ އެއް ލީޑަރެއް. އިނގޭތަ؟ މިހެން މި ދަންނަވާ ވާހަކަޔަކީ މިހާރު ޑިމޮކްރެޓިކް ހަމަތަކަކު މި ޕާޓީ ހިނގަމުން މިދަނީ. އެއީ އެވަރުގެ ވަރުގަދަ ޝަޚްޞިއްޔަތެއް ކޮންމެހެން މި ޕާޓީއަކު މިވަގުތަކު ނުހުންނާނެ. އަދި ކުރިއަށް އޮތްތާގަ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ބޭނުމެއް ވެސް ނޫން. އަޅުގަނޑުމެން ބޭނުމީ މަޝްވަރާގެ މަތީގަ ހަމަ ވަކި މީހަކު ބޭނުންވާ ގޮތްތަކަށް ނޫން މި ޕާޓީ ހިނގާކަށް. އެންމެން ބޭނުންވާ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަތަކުގެ މަތިން މި ޕާޓީ ހިނގުން. އެކަމަށް ބޭނުންވަނީ ޕާޓީ މުއައްސަސާއެއް ގޮތުގަ މި ތަރައްގީވެގެން އައުން. އަޅުގަނޑުމެން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހަށް ކޮށްފިން. ޕާޓީ އިންސްޓިޓިއުޝަނަލައިޒްކޮށް، މުއައްސަސާގެ ގޮތުގަ އޮޕަރޭޓް ކުރަން ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމަށް ކޮންމެ ދުވަހަކު އެ މަސައްކަތް ކުރަމުން މިދަނީ. އަދި އަޅުގަނޑުމެންގެ އަސާސީ ގަވާއިދަށް ގެންނަން ޖެހޭ ބައެއް ބަދަލުތައް މި ހާލަތު ގެނެވެން ހުރި ބަދަލުތައް ވަނީ ގެނެއްސަ. އަދި ކުރިއަށް އޮތްތާ ކޮންގްރެސްއަށް ބާވަން ބާކީ ހުރި ބަދަލުތައް އަޅުގަނޑުމެން ގެންނާނަން. އަޅުގަނޑުމެންގެ އަމާޒަކީ ޕާޓީގަ ކޮންމެ މީހަކު ލީޑަރަކަށް ހުއްޓަސް ނެތަސް، ޕާޓީއަކީ ވަރުގަދަ ޕާޓީއެއްގެ އޮތުން. އަދި އަޅުގަނޑުމެން ސަރުކާރެއްގަ އޮތަސް ޕާޓީ ބަރާބަރަށް ހިނގުން. އަދި އަޅުގަނޑުމެން އިދިކޮޅުގަ އޮތަސް ޕާޓީ ބަރާބަރަށް ހިނގުން. ސަރުކާރެއް އަޅުގަނޑުމެން އޮތްކަމަށް ވަންޏާސް ޕާޓީއާ ސަރުކާރާ ވަކިން ބަރާބަރަށް ޕާޓީ ހިނގަން ޖެހޭނެ ކަމަށް. މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް މި ތަޖުރިބާ ކުރެވެނީ އަޅުގަނޑުމެންގެ ދެވެރިކަމުގަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭތީ ވެރިކަމަށް އައުމަށް. ވެރިކަމަށް އައުމަށްފަހު ޕާޓީ އޮތީ ދޫކޮށްލެވިފަ. އެހެމަ އަޅުގަނޑުމެން އަސާސީ ގަވާއިދާ އެއްޗިއްސަށް ގެންނަ ބަދަލުތަކުގަ، މިހާރު މި ގެންނަ ބަދަލުތަކުގަ މަޖުބޫރުވާނެ އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަސް ޕާޓީ ހިނގަން. އެހެމަ އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މި ދިޔައީ. މަގުމައްޗަށް އަޅުގަނޑުމެން މި ނިކުންނަނީ ގޮތް ހުސްވީމަ. އަޑު ނޭހީމަ. އިނގޭތޯ؟ އެހެމަ ކަމާކަން ފަރާފަ އަޅުގަނޑުމެން އެއްވެސް ހާލަތެއްގަ ސަރުކާރަށް ޖެއްސުން ކުރާކަށް، ސަރުކާރު ވައްޓާލާކަށް އެ ވިސްނުމުގައެއް ނޫން އަޅުގަނޑުމެން މަގުމައްޗަށް ނިކުންނާނީކީ. އަޅުގަނޑުމެން މި ކަންބޮޑުވުންތައް އެކި ގޮތްގޮތުން މި ފުރަތަމަ މި ގެންނަ. ދެން އަޅުގަނޑުމެންނަށް މަޖިލީހުގަ އެހާ މަދު ސީޓެއް ލިބިފަ ހުރީމާ، ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް އެބޭފުޅުން އެ ކުރާ ކަންތައްތަކަށް ހުރަސްއެޅުމަށް އޮތް ޖާގަ ވަރަށް ކުޑަ. މިސާލަކަށް މަޖިލިސް ތެރެއަކު އަޅުގަނޑުމެންނަކަށް ނެތް އެ ބިލަކާ އިދިކޮޅު ހަދާނެ ވާހަކަ ދެއްކުން ފިޔަވާ. އެހެންނަމަވެސް، އެހެން ހުރިހާ ފޯރަމެއްގަ އަޅުގަނޑުމެން މި ކަންބޮޑުވުންތައް ރައްޔިތުންނާ ހިސާބަށް ގެނެސް ރައްޔިތުންނަށް ވިސްނާދީ، މިކަންކަން އަޅުގަނޑުމެން މިދަނީ ކުރުމަށް. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ޕާޓީގެ މި ސްޕްލިޓްވެފަ އޮތް ސްޕްލިޓު ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރަން. އަޅުގަނޑުމެންނާ އެއްކޮށް ކުރިން މަސައްކަތް ކުރި މީހުންނާ ވެސް ވާހަކަ ދައްކާ، އެއްކޮށް މި މަސައްކަތް ކުރުމަށްޓަކާ ކަންތައްތަކެއް ކުރަން. ކުރިއަށް އޮތްތާގަ ފެނިވަޑައިގަންނަވާނެ މުއިއްޒު އަނިޔާވެރިވީ ވަރަކަށް، މުއިއްޒު މި ގާނޫނު އަސާސީން އަޅުގަނޑުމެން ހޯދާފަ ހުރި ހައްގުތައް ހަނިކުރާހާ ވަރަކަށް އަޅުގަނޑުމެން މި މަގުމަތީ ހަރަކާތް ވެސް ވަރުގަދަވާނެ، އަޅުގަނޑުމެންގެ މުޒާހަރާތައް ވެސް ވަރުގަދަވާނެ. އެހެނެއް ނޫން، ޖެއްސުން ކުރާކަށް ނޫން އަޅުގަނޑުމެން މިއުޅެނީ. އިނގޭތޯ؟ އާދެ. ދިވެހިންގެ ހިތުގަ އުފެދިފައިވާ ވަރަށް ގިނަ ސުވާލުތަކަކަށް ޖަވާބު އަރުވައިފި. އަޅުމެންގެ ވަގުތު ކުޑަތަންވުމާއެކު މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ފައްޔާޒަށް އަދިވެސް އެއްފަހަރު ވަގުތުކޮޅެއް ހުސްކުރައްވާ އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެންނެވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރުސަތު ދެއްވީތީ. އިނގޭތޯ؟ އެންމެހާ ބެލުންތެރިންވެސް ބާއްޖަވެރި ރައްކާތެރި އަމާން ރެއަކަށް އެދެމުން މިހާ ހިސާބުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.